আজানুলম্বিতভুজৌ কনকাবদাতৌ সংকীর্তনৈকপিতরৌ কমলায়তাক্ষৌ বিশ্বম্ভরৌ দ্বিজবরৌ যুগধর্মপালৌ বন্দে জগৎপ্রিয়করৌ করুণাবতারৌ। জাতির, দেশর, সমাজর যেদিন বিপদ আহের, উবাকা সমাজ এবং দেশর জাতির মার্গ পরিদর্শন বুলিয়া অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ যুগে যুগে অবতার অসে। আজি বৃন্দাবন দাস চৈতন্য ভাগবতহান অকরতেগা করুণাবতার চৈতন্য মহাপ্রভুরে ভক্তি কাতকরের। ঔসাদে আজি বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্য সংস্কৃতির ধর্ম আচার আচরণ এ সংকটময় অবস্থাত মহাপ্রভুরে নিংসিং অইয়া করুণাবতার মহাপ্রভু যেসাদে করুণতালো উত্তম অধম না বিচার করিয়া জগতের মধ্যে হরিনাম ধর্মহান প্রচার করিয়া গেছেগা। এবং যে হরিনাম ধর্ম প্রচারে মহাপ্রভু আমারে খুত্তলাহান দিয়া গেছেগাহান, যেহান দ্বাপর যুগে দিয়া নারেছে, যেহান ত্রেতা যুগে দিয়া নারেছে, যেহান সত্য যুগে দিয়া নারেছে, ঔ খুত্তলহান ইলতাই, যেই নাম সেই কৃষ্ণ ভজ নিষ্ঠা করি, নামের সহিতে আছেন আপনি শ্রীহরি। সত্য ত্রেতা দ্বাপর কলিযুগে ভগবান শ্রীকৃষ্ণ নিজে অবতার অইয়া পথ প্রদর্শক রূপে লীলা করিয়া পরিত্রাণ বিনাশায় চ দুষ্কৃতাং ধর্ম সংস্থাপনার্থায় সম্ভবামি যুগে যুগে বুলিয়া লীলা করিয়া গেছেগা। কিন্তু কলিযুগের চৈতন্যদেবের অবতারের পরে ঔসাদে যুগপুরুষ আইতাই লীলা করতাই ঔসাদে অবতার ঔহান নেই থকইয়া মহাপ্রভু আমারে সন্দেশহান দিয়া গেলগাহান, যেই নাম সেই কৃষ্ণ, ভজ নিষ্ঠা করি, নামের সহিতে আছেন আপনি শ্রীহরি। যেপেই নামহান কীর্তন অইতই, বৈষ্ণব সমবেত অইতাই, একাগ্র মনে প্রভুরে ডাকতাই, ঔ জাগাহানাত ভগবান শ্রীকৃষ্ণ নিজে উপস্থিত অরগা। ঔহানলো আমি, ঔ ভাব ঔহানলো আমি যেপেইতৌ গীতা পাঠ করি, হরিনাম সংকীর্তন করি, মহাপ্রভুরে আহ্বান করিয়া, নিত্যানন্দ প্রভুরে কীর্তন মাপুগ করে বহিয়া, আমি আসনের মধ্যে ভগবান শ্রী গোবিন্দের চৈতন্য আসনহান দিয়া দিয়া এবং রাধাকৃষ্ণের যুগল এলা দিয়া আমি ইশালপা ডাকুলার সংস্কৃতিহানলো আমি করিয়ার। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘে মি মহাপ্রভুর লীলা, ধর্ম প্রচারর কা বুলিয়া, ধর্ম সম্বন্ধে আলোচনা করানির কা বুলিয়া মি না আহেসু। আমার আজিকার আলোচ্য বিষয়হান অইতইতাই বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যে বানান সমস্যা। এহানর গজে আলোচনা করতেগা মি আজি মাততে বাধ্য অউরি যে বানান বুলিল বস্তু এহান, শব্দব্রহ্ম বুলতারা বস্তু এহান, ঈশ্বর সাধনার হাবিত্ত ডাঙর সম্পত্তিহান। এহানরে আমি অবহেলা করে নারিয়ার, এহানরে আমি ঈশ্বর প্রাপ্তির পথগ হিসাবে আমার মহাপ্রভু এহানলো মাতলতা যেই নাম সেই কৃষ্ণ ভজ নিষ্ঠা করি। অর্থাৎ শব্দের মধ্য দিয়া, বাক্যের মধ্য দিয়া ঈশ্বর প্রাপ্তির পথগ পরিষ্কার অর। এহান পতঞ্জলি দর্শন যেহান, ভারতীয় দর্শনের ছয়গ আস্তিক স্কুল এবং তিনগ নাস্তিক স্কুল। এ ছয়গ আস্তিক স্কুলর ভিতরে পতঞ্জলি দর্শনহান যেহান, ঔহানে শব্দ ব্রহ্মলো আলোচনা করেছে। এবং শব্দই ব্রহ্ম, ব্রহ্ম, অর্থাৎ ব্রহ্ম ঔতে কুংগ, ভগবান শ্রী গোবিন্দ। বদন্তি তত্তত্ত্ববেদস্তত্ত্বং যজ্ঞ জ্ঞানং ধ্যেয়ং ব্রহ্মেতি পরমাত্মেতি ভগবানিতি শব্দেতি। যেগরে ব্রহ্মজ্ঞ পুরুষে ব্রহ্ম বুলতারা, আত্মদর্শনে যেগরে আত্মা বুলতারা, উগরে ভক্তই ভগবান বুলতারা। তাইলে শব্দই ব্রহ্ম যদি বুলিয়া থার, যেই নাম সেই কৃষ্ণ, ভজনিষ্ঠা করি, নামের সহিতে আছেন আপনি শ্রীহরি। অর্থাৎ নামহানার মধ্যে কৃষ্ণ আহে, অতএব শব্দ যেতা মাতিয়ার, এ শব্দে তাই ব্রহ্ম। কত যুগের পুণ্যের ফলে মনুষ্য দেহ ধারণ করিয়া আমি কৃষ্ণ নামহান উচ্চারণ করানির ক্ষমতাহান পাসি। কৃষ্ণর শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ, ভাগবত ধর্মগ্রন্থ পাঠ করানির ক্ষমতা পাসি এবং এ ক্ষমতাহান শব্দ ব্রহ্ম ছাড়া আমি পানা নোয়ারিয়ার। অতএব বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান ভারতীয় বৈদিক সমাজহান থকইয়া, ভারতীয় বৈদিক আদর্শ সংস্কৃতির সমাজহান থকইয়া, বিষ্ণুপ্রিয়া মণিপুরী সমাজে ভাষার গজে, বাক্যর গজে, বানানর গজে আমার সংস্কারমূলক, আধ্যাত্মিকমূলক, চেতনামূলক সচেতনতা সানা উহান স্বাভাবিক। কিয়া বুললে শব্দই ব্রহ্ম বুলেছে। আমি বেদর ছয়গ অঙ্গল যদি আলোচনা করিয়ার, উপেইত ব্যাকরণ জিনিস এহান আমি পেয়ার, নিরুক্ত বুলতারা জিনিস এহান পেয়ার। নিরুক্ত, ব্যাকল্প, ব্যাকরণ, নিরুক্ত, ছন্দ, জ্যোতিষ, শিক্ষা, এডুকেশন। আমি যেহানরে এবাকা এডুকেশন বুলিয়ার, এহানরে বৈদিকে মাতেরতাই উদাত্ত, অনুদাত্ত, স্বরিত। যেগই ছন্দ জ্ঞান, আচরণ, এহানরে যেগই বুঝে পারের, উহানরে শিক্ষা বুলেছে। পরবর্তীকালে বিবেকানন্দই self realization, self manifestation already in man বুলেছে। মানু আগো নিজের সংস্কার অনা উহানরে শিক্ষা বুলেছে। তাই শিক্ষার ডেফিনেশন এহান বৈদিক যুগেত্ত আমার আধুনিক যুগের ডেফিনেশন এহানর পরিবর্তন অসে। তাইলে বেদরে চিনতে গেলেগা শিক্ষার প্রয়োজন, বেদরে চিনতে গেলেগা কল্পনার প্রয়োজন, কবয়তি ইতি কাব্যের প্রয়োজন। এবং কাব্য কাহারে মাত্তারাতা? কাব্যরে মাত্তারাতাই যেহানে আত্মাগরে সকইয়া কথা করে পারের, উহানর নাং কাব্য। হাব্বিগদে আমি বিচারলেগা, আমি যেহেতু বৈষ্ণব, আমি যেহেতু বিষ্ণুপ্রিয়া মণিপুরী মাত্রেই বৈষ্ণব, তাইলে আমি ঈশ্বর বাদ দিয়া, ঈশ্বরর চিন্তা বাদ দিয়া আমি কিত্তাও করে নোয়ারিয়ার। আলদরাত গেলেগা বলরামর লাঙ্গলহান বাদ দিয়া আমি আলদরে নোয়ারিয়ার, আলদরানিহান আমার সংস্কৃতিহান। মালঠেপগত গেলেগা আমার সংস্কৃতি, আমার কোনো কাকিয়াহানও আমি আধ্যাত্মিকতার বাহিরে গিয়া নারিয়ারগা। তাই বানান বিষয়ক আলোচনাতে মি এহানরে পইলা উপস্থাপন করিয়া মি পিছেদে আইতৌ। তাই যেহেতু বেদহান হারপিতে গেলেগা বেদর অঙ্গ, আমি যেসাদে চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক বুলিয়ার উসাদে বেদরতাও শিক্ষা, কল্প, ব্যাকরণ, নিরুক্ত, ছন্দ, জ্যোতিষ, এরে এহানরে ষষ্ঠ বেদাঙ্গ, বেদের অঙ্গ, উতার ভিতরে ব্যাকরণ এবং নিরুক্ত। What is নিরুক্ত? নিরুক্ত means etymological dictionary. কালীপ্রসাদে etymological dictionary লেখান লেখেছে উহান নিরুক্ত ব্যাকরণ। উহান হাব্বি ভাষায়, হাব্বি সাহিত্য উহান লেখে নোয়ারেছি। একমাত্র হিন্দি ভাষা, বাংলা ভাষা এবং বিষ্ণুপ্রিয়া মণিপুরীতে ডক্টর কালীপ্রসাদের ইটিমোলজিক্যাল ডিকশনারি। ও দিক দিয়া বিচার করলেগা বিষ্ণুপ্রিয়া মণিপুরী ভাষায় কম অইতে পারে, রাজনীতিতে কম অইতে পারে, অর্থনীতিতে কম অইতে পারে এবং কোটিপতি মানু বা ডাঙর ডাঙর বিল্ডিং অট্টালিকা কম অইতে পারে, কিন্তু সাহিত্যের দিক দিয়া বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানরে বিশ্বর মাঝে, সমস্ত ভারতবর্ষর মাঝে উন্নত জাতি তার আগুইয়া গিয়া অতি উন্নত হিন্দি এবং বাংলার সুকুমার সেনের এটিমোলজিক্যাল ডিকশনারি এবং হিন্দি ভাষাতে আছে ডক্টর কালীপ্রসাদের এটিমোলজিক্যাল ডিকশনারি। এহানাত আমি বিষ্ণুপ্রিয়া মণিপুরী শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমি কারো আক্রমণ করানি, কারো বিরুদ্ধে টটরানি, কারো উহান আমার উদ্দেশ্যহান নাগই। যাহা সত্য সূর্যগর সাদানে পরিষ্কার কথা উহানি সূর্যগর সাদানে ফু করে দেনা। সূর্যগরে নুয়া ডেকোরেশন করানি না লাগে, চন্দ্রগরে নুয়া করে ডেকোরেশন করানি না লাগে। বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানরে ডক্টর কালীপ্রসাদ সিংহ গিরকে বিশ্বর দরবারে উন্নত জাতির প্রথম স্তরে ফৌ করে দিলগাতা দি এটিমোলজিক্যাল ডিকশনারি এ গ্রন্থ এহানর মাধ্যমে। ঔদিক দিয়া বিচার করলেগা জগদীশ্বর ভগবানে আমারে কোনোগদে কম না করেছে। পৃথিবীর ইতিহাসে হাবিত্ত সভ্য জাতি আহান যদি বিচারিয়ারগা, মোর মতে বিষ্ণুপ্রিয়া মণিপুরী হাবিত্ত সভ্য জাতিহান। কিয়া যে জাতিহানার ডিকশনারি বুলতে আছে, এটিমোলজিক্যাল ডিকশনারি আছে, যে জাতিহানার রাসলীলাহান আছে, যে জাতিহানাত লেরিক না পাকরতারা সমাজ এহানাত লেখক এতা হাবে লেখলে তারা, মানু আগই সমস্ত জীবনহানর ইনকাম এতা হাব্বি ডোনেট করে দিয়া গেছেগা। গোকুলানন্দ গীতিস্বামী, ব্রজেন্দ্র কুমার সিংহ, ডক্টর কালীপ্রসাদ সিংহ, ইন্দ্র কুমার, অশ্বিনী কুমার, আরাকৌ স্মৃতি কুমার গাছি এবং এসাদে উন্নত সাহিত্যহান যে প্রভুর মাধ্যমে প্রভুয়ে সাহিত্যিক এতার হৃদির অন্তরে হমিয়া বিশ্বর মাঝে আমারে প্রতিষ্ঠা করে পারেছে। এহানরকা বুলিয়া মি বিষ্ণুপ্রিয়া মণিপুরী জাতি আগো, এ সমাজে এহানাত জমিয়া নিজরে গর্ববোধ করুরি। তাই আজিকার আলোচ্য বিষয়হান আধ্যাত্মিকতার সত্য উপস্থাপন করানি এবং সত্য কথা মাতানিকাই সাহিত্য। সাহিত্যর মিন সভ্যতা, সাহিত্য মিন সততা, সাহিত্য মিন বিভিন্নতার মধ্যে ঐক্যতা, বিচ্ছিন্নতার মধ্যে শান্তি। এহান সাহিত্য। এহানর বাহিরাও তো অসাহিত্য। অসাহিত্য যেদিন পৃথিবীতে স্থান পেইতই, ওদিন আর মানব সভ্যতা ধ্বংস হইতই। বিষ্ণুপ্রিয়া মণিপুরীত অসাহিত্যর প্রাধান্যতা যেদিন পানা করতই, দিন উহান বিষ্ণুপ্রিয়া মণিপুরী জাতিহানও ধ্বংস হইতই। গতিকে সাহিত্য সত্য উহানরে উপস্থাপন করানি উহান। তাই আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমি শিক্ষা, ধর্ম, সংস্কৃতি এহানিরে প্রাধান্যতা দেসি হানতে আমার বানান সম্পর্কিত বিষয় এহান, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য, বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি, বিষ্ণুপ্রিয়া মণিপুরী ধর্মর লগে অঙ্গাঙ্গিভাবে জড়িত। তাই এ ব্যাপারে আজি দুদিন অইল বিভিন্ন চ্যানেলের মাধ্যমে এ ব্যাপারে আলোচনা অইল হানতে আমিও শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত বিষ্ণুপ্রিয়া মণিপুরী বানান সম্পর্কে আমার দর্শনহান, আমার আদর্শহান, আমার বক্তব্য ইচ্ছা করলাম। আমার বক্তব্যহান নিরপেক্ষ, আমার বক্তব্যহান সমাজর মঙ্গলর যদি কামে লাগে, সমাজর হিতর কা বুলে আমার বক্তব্যহান আমি প্রয়োজন। বক্তব্যহান অকরানির আগে মি পয়লাই হমা দেউরি, মোর জীবনর হাবিত্ত যেগর অবদান নিয়াম। আজি দশর মুঙে উবাইয়া কথাহান দুহান টটরা পারানি, আধ্যাত্মিক জগতে কাকেইকারে পারানি, এবং মোর বিদ্যার জগতে সংস্কৃত সাহিত্যলো লেরিক তামকরানি, এবং মোর মুরগর গস্থানাত হাবিত্ত যে গিরকগর আশীর্বাদহান আছে, অধ্যাপক বীরেন্দ্র কুমার সিংহ গিরক, যেগ মোর ছাত্র জীবনর হাবিত্ত ডাঙর প্রভাবিত ব্যক্তিত্ব, যেগর চরণহানাত মোর শান্তি আছে, যেগর আশীর্বাদে মোর জীবনর মঙ্গল আহের, সেই অজা গিরকর। মি যদিও অজা বুলিয়া কোনোদিন না ডাহেছু, কিন্তু মোর অজাগ, যেহেতু মোর জরম মৌয়া তাকগ থকইয়া কনাকতই মৌয়া মৌয়া বুলিয়া ডাকচে। এবং বাল্যকালে মি অতি চঞ্চল আছিলু। মোর বাবাই মোরে লেরিক তামকরানি নোয়ারেছিল। মৌয়ারতা মুনি জিপুত নেই আছিলা বুলিয়া। মইয়ে মোরে নিয়াম পানা পানা পেইল, মৌয়াইও মোরে নিয়াম পানা পানা পেইল এবং মোরে অতি সরল মানু বুলিয়া। আমার পরিবারে, এবাকাও মোর বেইবুনি যেতা আছি হাব্বিয়ে, মোর পরিবারে মোরে অতি সরল মানু। কিহানাত সরলহান পাসি আর মাতে নাতো, কিন্তু মোরে হাব্বিয়ে অতি আনাদর করতারা। যে কারণে me matric pass করানির আগেই মি বীরেন্দ্র প্রফেসর মৌয়ার ঘরে মি আশ্রয় লছিলু। অতিরিক্ত চঞ্চল আছিলু। যে কারণে মোরে বানা পেইলা হাইহা, কিন্তু নিয়াম পারা চঞ্চল আছিলু। যে কারণে মি শিলচর থান আরিয়া বারো ঘরে গিয়া মেট্রিক পাস করিয়া উপেই বাবাই আনিয়া বারো মৌয়ার ঘরে থইল বা। অধ্যাপক বীরেন্দ্র সিংহ। পাথারকান্দি হরেন্দ্র সিংহ, তার 3 নম্বর জিলক উগর পুতকগ মি। 2 নম্বর জিলক উগর পুতকগর সাহিত্য সভার, যে 2 নম্বর জিলক উগর স্বামীগ সাহিত্য সভার সভাপতি গোকুল সেনা সিংহ এবং আমার ইমাসির হাবিরখুলি নিঙলগ বিমলা সিংহ, বিমল মাসি এবং মি অতি আদরর শৌগ। গতিকে বক্তব্য মি আগেও মাতেছিলু যে ভাষা সম্পর্কে মি টটরানি মোরাং খানি অসুবিধাহান অর, কিয়া বুল্লে পারিবারিক সম্পর্কহান থার। কিন্তু মি আশা করুরি মোর মৌয়া আধ্যাত্মিক জগতের উচ্চ স্তরর মানুগ এবং এপেই হাব্বি গিরিগিথানিরাং মি আহান ক্লিয়ার করে দেনা মনাউরি, কালীপ্রসাদর লগে নিয়ামপারা সম্পর্ক হই আমি চলানি মোর হাবিত্ত ডাঙর উৎসাহ দেসেগ অধ্যাপক বীরেন্দ্র সিংহ। আমার বীরেন্দ্র মৌয়া গিরকর ডাঙর তাই তারাং অজাতশত্রু, তার কোনো শত্রু নেই। শত্রুতাহান নৌপার। মি মৌয়ার ঘরে থাউরি, কালীপ্রসাদ যায় অটো আহানলো আইয়া সড়কত থাইয়া বা রহার, ঘরে নাহের, মোরে ডাহের। গজে থাইয়া দুইতলা থাইয়া মি দেহুরি কালীপ্রসাদ যায় সড়কত থাইয়া ডাহের। দিন আহান মোরে মৌয়াই আংকরলো, তোরে ডাহের কুঙ্গ থাং। ও জানাই। হা, দাদারে তে মোর ঘরে আনাকা ডাক দেনে। দাদাই থেকে পথে থাইয়া তোরে ডাকতইতা। মি লগে লগে গিয়া অজারে মাতলু, অজা, মৌয়াই তোরে বীরেন্দ্র প্রফেসরে তোরে ডাহানিকা মাতের, হানতে খানি আইনে বুল্লো। সংস্কৃতর মানু এতা ভাষাহানর ডাঙর গুণহান গিরিগিথানি। ওরা সংস্কৃত ভাষাহান ভারতবর্ষর প্রত্যেক মানুগই পাকরানি থক, সরলতা জিনিস এহান, ভাবপ্রধানতা এবং সংস্কৃতর মানুর ভিতরে হিংসা নিন্দার কান্তি থনার স্বভাব এহান নেই এহান উদিন প্রমাণ পেইল। অজাই লগে লগে উঠিয়া বীরেন্দ্র মৌয়ার ঘরে আহিল। বইলা, দগে ইয়ারি দিলা, দাদা বুলিয়া হমাদের, তানুরাং তো হিকিল। গিরিগিথানি আজি কালীপ্রসাদ অজা নেই, মৌয়া জিংতাই আছে। তানুরাং তো হিকিল জিনিস মেলাগো আছে। কৌলি লাগাসি, বানান লাগাসি, তা পিছে কাটা। কিন্তু কালচার জিনিস এহান হিকিলে। জ্ঞানী মানুর লগে সঙ্গ যদি করতারা, তে কালচার জিনিস এহান হিকানি ইয়া করে, যেহানর প্রমাণ মি বীরেন্দ্র মৌয়ার ঘরে কালীপ্রসাদ অজারে বরাইলু। কালীপ্রসাদ অজারে যেভাবে মৌয়াই হমাদের, আমার মৌয়ারাং তো বীরেন্দ্র প্রফেসররাং তো হিকিল জিনিস এতা। আমার ইমারে দেখলে হমাদের, পথগত দেখলেও হমাদের, এ কালচার এতা কিন্তু তারে না হমাইলেও অভিশাপ দেখুরা। বলে আমি তার ঘরে গেলে হাব্বিতা পাহুরিয়ার। মৌয়ারে আগে হমাদেনা অহান আমার কালচারহান। কিয়া বুল্লে তা কালচার উহান তা করেরহান এবং মানুয়ে না করলেও দুঃখ পানা। মইরেতে মিও হারিয়া হিন্দু হমাদেউরি কিয়া বুল্লে ইমা হানতে। মৌয়ার বেলা মোরতা কোনো নেই। এবং আরাক জিনিস আহান কুঙা, আমার বীরেন্দ্র প্রফেসরর লগে যেগো সঙ্গ করেছি, বীরেন্দ্র প্রফেসরর লগে যেগো সঙ্গ করেছি, গো মানু বসি। ডক্টর বিষ্ণুপ্রসাদ, তা দুইতলাগত থাইয়া। আজিকার যুগে যে আজি পুতর এলো মানু যে সমস্যাত পড়েছি, হ্যাঁ না, সাতগো, ছয়গো নিঙলর ভিতরে তিনগো পিএইচডি পেওয়ানি। হ্যাঁ, পুতকও শিক্ষিত হইয়া এলএলবি করিয়া এস্টাবলিশ করানি। এবং প্রত্যেক শৌগরে আদর্শলো পথে ডাঙর করানি। এবং তার লগে যেগো সে পৈতারাগো আদর্শবাদী অনি। এবং এহানর যোগ্য উদাহরণহান অধ্যাপক বীরেন্দ্র সিংহ। গতিকে মি আজি বক্তব্য দেনার আগে আমার সমস্ত 14 শাস্ত্র 18 পুরাণে মাতেছে তা গুরু ব্রহ্মা, গুরু বিষ্ণু, গুরুদেব মহেশ্বর, গুরুর সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরুবে নমঃ। মৌয়ার চরণহানাত, অধ্যাপক বীরেন্দ্র চরণহানাত না হমা দিয়া, অর্জুনে যেসাদে দ্রোণাচার্যর কৃপা ছাড়া যুদ্ধ করে নোয়ারেছে, যদিও বিপক্ষে আছে, কিন্তু অর্জুন অর্জুন অনা পারেছে তা দ্রোণাচার্যর কৃপা পাছিলা। এবং অর্জুনর উপযুক্ত শিষ্যগ, দ্রোণাচার্যর উপযুক্ত শিষ্যগ পারেছে তা অর্জুনে গুরু শ্রদ্ধাবান করেছিলা। অধ্যাপক বীরেন্দ্র সিংহরাংত ভাষার ব্যাপারে মতানৈক্য বীরেন্দ্র প্রফেসর অধ্যাপক বীরেন্দ্র সিংহর লগে না। অধ্যাপক বীরেন্দ্র সিংহ অ বুলে মি অ বুলানি মোর অধিকার হান। ও আ বুলানির অধিকার মোরতা নেই। হত্তুমৌ শিষ্য আগয়া থাউরি। মি যদি হত্তুমৌ তারাংত বীরেন্দ্র প্রফেসরর কারণে গীতাহান পাকরানি পারেছু, যে গীতাহানলো পৃথিবীর করুরি উহানর আশীর্বাদহান অধ্যাপক বীরেন্দ্র সিংহ। গতিকে তার লগে মত মিল বুলানি উহান মি নরকে যানা। মত মিল শব্দ মাতে নারুরি, ভুল বুলানি উহানতে মোর দ্বারা অসম্ভব। কারণ এ মনুষ্য দেহগ বহু সাধনার ফলে পাসু দেহ। এ দেহগ গুরুজনরে অপমান করানিকা, গুরুজনরে দুর্ব্যবহার করানিকা পাসিগ না। অতএব মি পৈলাই ভক্তি কাত করুরি ঈশ্বর স্বরূপ মোয়ার অনুমতি মি পেইতৌ, মাতিয়া যিতৌগা, মোর বাক্য আহানে যাহাতে মোর মোয়া যেগর ঋণ মি চিরদিন শোধ করে নারতৌ দুঃখ পেইলেতে এবং আশা করুরি মোরে আশীর্বাদ করতই এবং দুঃখ না পেইতই এহান হারপাউরি মি মোর বক্তব্যহান মি মাতিয়া যাউরিগা। কিয়া বুললে মোর পারিবারিক সম্পর্কহান অধ্যাপক বীরেন্দ্র সিংহ নিঙল উতা মোর বনকলক, মোর বেয়ক শৌ আগো আছে, মোর মাসিও আছে। মি টটরতে গিয়া দন্ত্য সর বিরুদ্ধে মি টটরতে বাধ্য অইতৌ। কিয়াকা বুললে মি ছ বানান এহানর পক্ষে আসু। এহানর গজে কিহান কিহান যুক্তি আছে, উহানর গজে মি মাতিয়া যিতৌ কথা। কার লগেও কোনো বক্তব্য নেই। 2 নম্বরে মঙ্গলবাবু সিংহ গিরক, মোর শ্রদ্ধার অজাগ নাইলেও মোর শ্রদ্ধার ব্যক্তি আগ ইলতাই মঙ্গলবাবু সিংহ গিরক। আজীবন মরিয়া গিতে আপেয়া মোরে আশীর্বাদ দিয়া গেছেগা। এবং মঙ্গলবাবু কাকার লগে বৃন্দাবনে রাসহান চেইল দিন উহান মি ভক্তি করেছিলু, লাস্ট ভক্তিহান। কাকাই রাসহান যেবাকা দিলগা মি মাতেছিলুতা কাকা, রাস এহানতে মি প্রাণহান দিয়া চাউরিগ। কাকাই মোরে তর কাদাত বোয়া পারতেইগ রাসহান চানার কা। সমাজর কৌলি, সমাজর বানান, এতাই আলাদা জিনিস আহান। কিন্তু মঙ্গলবাবু কাকার লগে মোর সম্পর্কহান, ভাগ্যসূত্রে মোর বিবাহ বন্ধন এহান মঙ্গলবাবু কাকাই সমর্থন করিয়া, মঙ্গলবাবু কাকার জেঠা বেয়কর জিলকর লগে মোর লুহং অছে। কিন্তু মোর লুহং এহানর গার্জিয়ান দুগো, মোর পক্ষে অধ্যাপক বীরেন্দ্র সিংহ এবং মোর গৃহিণীগর পক্ষে মঙ্গলবাবু সিংহ। অথচ দ্বিয়গির বানানর লগে মোরতা বিকল্প। এহান মোর দুর্ভাগ্যহান না সৌভাগ্যহান মাতে নারতৌ। কিন্তু শ্রদ্ধার দিক দিয়া মঙ্গলবাবু কাকাই মোরে গালি আহান না দেছে, তার লগে কোনো তর্ক নেই। কারণ মঙ্গলবাবু কাকার মালক উগো মোর হৌরকর জরম পিয়নক। গতিকে ফ্যামিলি সম্পর্ক আছে হানতে। এবং কাকা দৌ অইয়া গেছেগা, এবং এ ডর এহানে মি টটরতে খানি হিনপাউরিহান। কারণ তানু মোর গুরুস্থানীয়। কালীপ্রসাদ ওঝা তার আত্মজীবনীতে মোরে পুতকগ বুলিয়া লেখেছে। মি বিয়া শাদি না করেছু। মোর জিপুত তিনগ, জেঠা পুতক উগর নাং ডক্টর স্মৃতিকুমার, 2 নম্বর পুতক উগর নাং নিশিকান্ত সিংহ এবং মোর খুলা পুতকগর নাং মানস। মি সময় আহান ওঝার লগে যোগাযোগ কম করেছিলু বুলিয়া তার আত্মজীবনীতে মোরে গালিয়া লেখেছে। এবং মোর বিবাহ বন্ধনের হাব্বিতা খুত্তল্ল হাব্বিতালো মোরে সাজা দেহিলতাই ডক্টর কালীপ্রসাদ। অতএব মোর সম্পর্ক এহান সংস্কৃতর পণ্ডিত ডক্টর কালীপ্রসাদ, অধ্যাপক বীরেন্দ্র এবং মঙ্গলবাবু কাকা হাব্বির আশীর্বাদ মোরাং বর্ষণ আছে এবং তানুর চরণধূলি, তানুর প্রতি মোর ভক্তি হামেশা আছে। তাই আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মি বানান সম্পর্কিত কারো আক্রমণ করানি, কারো দুঃখ দেনার মতো মানসিকতা নেই। তবে সমাজের স্বার্থে যেহেতু শিক্ষা, কল্প, ব্যাকরণ, নিরুক্ত, ছন্দ, জ্যোতিষ এহানি বেদর অঙ্গগি এবং শব্দব্রহ্মলো আমি আলোচনা করিয়ার হানতে এহানর গজে আলোচনা করানি এহান মোর নৈতিক দায়িত্বহান হিসাবে মি আইলু। 1 নম্বরে আহিক। আমার মৌয়া অধ্যাপক বীরেন্দ্র সিংহ সরল প্রকৃতির মানু, অতিরিক্ত সরল। মৌয়াই তার বক্তব্য তার সরলতা উহানি প্রকাশ করল। কুংহান বুলে জগৎমোহন বিনির লগে মোর কোনো ব্যক্তিগত সাপোর্টও নেই, কালীপ্রসাদদার লগে মোর দুশ্মনীও নেই। এ কথাহান গিরিগিথানি খানি খেয়াল করবান। মি দুঃখ পেলু তাই হানা। জগৎমোহন অজারে বিনি বুলানির কারণ আর তাই জগৎমোহন অজার গৃহিণী চন্দনা অইলতাই হরেন্দ্র মাস্টারর ছাত্রীগো। এবং ও জেঠিমাও মি দিনা লেরিক দিতে মোরে কাদি আশীর্বাদ করেছিলিতা জগৎমোহন অজারে। আমার মি কিতা বলতো পিয়নজ্ঞ। বাবা, আমার অজার নাতিয়কে মাটি হবা লেরিক দরতা বুলি আশীর্বাদ করেছে। ওহানা আমার মোবাইল বিনি বুলতা। মি কোনো আগর আশীর্বাদ আহান পেলে ওহানর মর্যাদা আহান থনার হামেশা চেষ্টা করুরি এবং গুরুজনের প্রতি শ্রদ্ধা আহান চেষ্টা। আমার অধ্যাপক বীরেন্দ্র সিংহ সত্য, সুন্দর এবং হবা জিনিস ওহান মনার। এবং তার ডাঙর দুষ আহান বে সব পরে। বিশ্বামিত্র মুনি, দুর্বাসা মুনি আই দেখি, তারাং হারি আই মাতের, মাতানিও মাতের, মা মিতে দুর্বাসা মুনি না বলে। অতএব জগৎমোহন অজায় যেবাকা কালীপ্রসাদে জাত এহানরে ডুমচারাল রেফারেন্স এতা দেসে বুলেসে পিদুরে দুর্বাসা মুনি লড়ে এতা। সৌ পড়িলগা হানতে। এরে সৌ ইল হানতে, মোবাই সৌ ইলে, সৌ ইয়া কালীপ্রসাদর বিরুদ্ধে জাত এহানরে ডুমচারাল, এতার তুলনা দিয়া, ওতা করিয়া জাতহান লম করলো, সৌ পড়ে। জাতহানতে নিয়াম বানা পার। জাতর সংস্কৃতিহান বানা পার। হবা জিনিস ওহান নিয়াম বানা পার। অতএব অধ্যাপক বীরেন্দ্র সিংহই যে কথাহানি মাতলো, এহান মি নিয়াম দুঃখ পেইলু। বারো ওয়ালো মি মোয়ারে বারো এ ভিডিওর মাধ্যমে মোর বনকলকে বেইবুনি হাব্বিরে মি মোয়ার এগেইনস্টে মাতুরি হান নাগই। মোয়াই সৌ ইয়া কালীপ্রসাদর এগেইনস্টে লেখে বেলা তা এবং সৌ করে দেহে কথা জগৎমোহন অজাই ওহান তার ভিডিও পরিষ্কার পরিষ্কার করে মাতে দিল। A Note on the Term Bishnupriya Manipuri লেরিক উহান সমালোচনা করানি কোনো জাগাই নেই। বারো আক্ষরম মোবাইল লেরিক এহান পাকরতই। এবং আমার মোয়ার শিক্ষিত ডক্টরেট ডিগ্রি তিনগো আছি, মিও আগো আছু পুতক, মোর হলো চারিগো। মোয়াই সৌ ইয়া কথা আহান দুহান কালীপ্রসাদর বিরুদ্ধে মাতে বেললো, কালিও হদিনও মাতে বেললো। আশা করুরি মোয়াই বারো বিষয়ে হান আর পাকরতাঙাই এবং মি উহানর কোটেশন আনি এবি তুলিয়া ধরে দিবি। ডক্টর কালীপ্রসাদে খাইর কোটেশন, ডুমচারালর কোটেশন দেসে ওহানে জাতহানরে তল জাতহান করেছে, মাইমালর ভাষাহান বুলে, অমুকর ভাষা বুলিয়া যেহান ইমোশনাল। সৌ ইয়া যে কথাহানি মাতলো, A Note on the Term লেরিক এহান আমি উল্টিয়া যদি চেয়ারগা, এহান মাত্র 11 পেজর লেরিকহান। অমাটি পাকরানি নাও লাগে। ডক্টর কালীপ্রসাদ সিংহ গিরকে পিএইচডি করে এটা 1963 ইংরেজিতে, 72 ইংরেজিতে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ মেহেরপুর আঞ্চলিক কমিটিত্ত ঔদিনকার দিনর সভাপতি মণিকান্ত ওঝা, নেহেরু হাই স্কুলের founder, ME school সেকশনর হেডমাস্টার, গিরকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ এ লেরিক এহান নিকালাসে। এ লেরিক এহানর নাঙহান অইলতাই A Note on the Term Bishnupriya Manipuri। এহানাত কালীপ্রসাদে ডুমচারাল বুলে হেতা নাগই। আর আকরম বারো হাব্বিয়ে পাকরবা 11 নম্বর পেজর লেরিকহান, জগৎমোহন ওঝাই এ লেরিক এহানর গজে এন অবজারভেশন বুলিয়া যে লেরিকহান লেখেছে, অত ডাঙর লেরিক লেখানি দরকার নেই, এবি সমালোচনার কোনো পয়েন্টই নেই। ঔদিনকার দিনে উহান সমাজে ডাঙর কৌলিয়ান সৃষ্টি করানি ব্যবস্থা করানি আছে। এহান সত্য কথা। A Note on the Term Bishnupriya মণিপুরীতে বারো মি হবাক পাকরে দেউরি, পেজ নাম্বার 2। এহানরে বারো পাবলিশ করলাতা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায়। এহান আগে পাবলিশ করেছেতা নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ 1975, এবং এহান পিছেদে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় এহান পাবলিশ করলগাতা 2014। কেবল এ লেরিক এহান বিষ্ণুপ্রিয়া মণিপুরীর অমূল্য রত্ন সম্পদহান, এহান সমালোচনা লেরিকহান না। 12 পাকর বা 11 নম্বর, 11হান পাতার লেরিকহান। এহানর গজে হিস্টোরিক্যালি অমাটিক লেখানি দরকার নেই। কিন্তু এ লেরিক এহানর গজে ইন্টারপ্রিটেশনে মিসগাইড অনার কারণে সমাজে কৌলিয়া আছে, ঘুরি গইলতাই এগো। মি পাকরে দিং, হপ্পা ফলো করবাং। The Locust Bengali Hindus Theory, point 1 আর্টিকেলগো নাঙহান। According to extremist Meitei, not Doctor Kaliprasad. কালীপ্রসাদে লেরিক এহানাত পরিষ্কার ভাষায় লেখেরতা, page number 2। According to extremist Meitei, মেইতেইরে পইলা গালিয়া বিশেষণ দিলতা extremist Meitei. According to extremist Meiteis, comma, the Bishnupriya Manipuris are the descendants of some locust Hindus who were brought and captured by King of Manipur, and the Bishnupriya Manipuri, Bishnupriya language is the language of those captives. এহান থাইয়া মাত্তারা, কালীপ্রসাদে মাতেছে না, according to extremist Meiteis. কালীপ্রসাদে extremist Meiteis বুলে, according to reference হিসাবে তানু দেহিতাই volume number 3, part number 3। এ লাইন এহানাত গ্রিয়ারসনর report, there are degraded class called Kalasayas or Bishnupriya, who consist of the descendants of Doons and other Bengalis of locust. থাইয়ে Grierson report Wuhan দেহিতা, কালীপ্রসাদে দেহেতা না। 11 পাতার পদ লেরিকহান, তারা পাতানাত বুকাঙান। এহানর গজে কালীপ্রসাদে ডুমচারাল বুলেছে, জাতহানরে বেসে দেছে বুলেছে। এহান বারো রিভিউ না থক। বক্তব্যহান গজে বারো পাকরানি থক। এবং লেরিকহান এরে মোরাং আছে। These books are available. যদি কালীপ্রসাদে এ কোটেশনহান দেছে বুলিয়া, ঔদিনকার দিনে জগৎমোহন ওঝায় মৌয়ারে যদি দুর্বাসা মুনির সাদানে শৌ করতে, শৌ করছে, এবং শৌ করানির ফলে মৌয়াই ইমোশনাল অইয়া কথাহান দুহান মাতে বেলাছে, এবং মৌয়ারে এহান আমি হবা করে বুঝাইলে, আরাকৌ নুয়া করে হবা করে স্টাডি করলে, মি আশা করুরি আমার মৌয়াই অধ্যাপক বীরেন্দ্র সিংহই তার বক্তব্যহান পাল্টেইতই। এহান আমার তার ছাত্র হিসাবে আমি আমার অজাগর অধ্যাপক বীরেন্দ্র সিংহর এসাদে বক্তব্য আহান তার জীবিত অবস্থায় পরিবর্তন করানির আমি চেষ্টা করতাম। যদি এরে কোটেশন এহান দেনার কারণে কালীপ্রসাদের যদি জাতহানরে ডুমচারাল বুলেছে বা অন্যান্য কিছু বুলেছে, যদি এহান যদি অইয়া থার, তাহলে মঙ্গলবাবু সিংহরেও আমি জাতহানরে ডুমচারাল বুলেছে বুলে মাতানি বাধ্য অইতাঙাই। এবং এ লেরিক এহান নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদে নিকালাছে। তাইলে ভুল এহান 75-এ কালীপ্রসাদর লেরিকহান পাবলিশ করতেগা নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদে A Note on the Term Bishnupriya Manipuri লেরিকহান ছাপাছে এবং 2006 ইংরেজি 27 জানুয়ারির মঙ্গলবাবু সিংহ গিরকর লেরিক আহানও সাহিত্য পরিষদে ছাপাছে। উহানাত কালীপ্রসাদর same quotation Ehan, page number 2, point number 2হান খানিক পাকরবাং। এরে লেরিকহান। পাবলিশড বাই নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্ব রূপরেখা, তৃতীয় খণ্ড, মঙ্গলবাবু সিংহ। There are degraded class called Kalasais or Bishnupriyas, which consist of the descendants of Doons and other locust of Bengalis. কালীপ্রসাদে A note on the টার্মে যেসাদে এক্সট্রিমিস্ট মেইতেই বুলিয়া সমাজে তারে ডুমচারাল বুলেছে বুলতারা, উসাদে মঙ্গলবাবুরও মাতানি লাগতই। সেইম কোটেশনহান সাহিত্য পরিষদর পাবলিকেশনে কালীপ্রসাদে মাতেছে, উহান মঙ্গলবাবু মাতেছে, মঙ্গলবাবু কাকাইও মাতেছে। এহানর দুর্ভাগ্যহান ইলতাই এহান যে কোনো গিরক আগর কোটেশন আহান আনানি উহানরে গিরকর বক্তব্যহান না বুলতারা। খানিক খেয়াল করবা, এরে কালীপ্রসাদর বক্তব্যহান, দেয়ার আর এরে কালীপ্রসাদর বক্তব্যহান, সেইম বক্তব্যহান, এরে মঙ্গলবাবু লেরিকহানর বক্তব্যহান। এরে দোহানি। অতএব মঙ্গলবাবু যেহেতু তার লেরিকে দুংচারালর থিওরি এহান আনেছে, কালীপ্রসাদও আনেছে, উতালে দোষীর মাঝে দ্বিয়গিও দোষী, কিন্তু এপে মঙ্গলবাবুরও কোনো দোষ নেই, কালীপ্রসাদ ওঝারও কোনো দোষ নেই। মঙ্গলবাবু কাকাই কোটেশন এহান আনেছেতা ঘাইর বক্তব্যহান, গিয়ারসনর বক্তব্যহানরে কন্ডেম করানিকা। কালীপ্রসাদ বক্তব্য কোটেশন এহান আনেছেতা গিয়ারসনর লোকাস থিওরিহান কন্ডেম করানিকা। অতএব কালীপ্রসাদরে মঙ্গলবাবু গিরকরে ফুলর মালালো আমি বরণ করানি থক, গালানির এপেইত কোনো রাস্তা নেই। মঙ্গলবাবু কাকাই গিয়ারসনর থিওরিহানরে কন্ডেম করানিকা পরিশ্রম করিয়া লেরিকহান লেখেছেতা গালিখানার কানালে। এবং উহানর মাধ্যমে তার জ্ঞানী পারের উহানিল বিষ্ণুপ্রিয়া মণিপুরী তার লো কাস্ট ডুমচারাল নাগই উহান প্রতিষ্ঠা করেছে। কালীপ্রসাদে তার চেষ্টাহানলো এহান প্রতিষ্ঠা করেছে। এবং মণিপুর গভর্নমেন্টে যেহেতু আমারে অবজেকশন করের হানতে কালীপ্রসাদে লমইতেগাই লেরিক এহানর লাস্ট পাতা 12 নম্বর পেজ উহানাত মাতেরগাতা, ঘাইয়ে তারে উদ্দেশ্য করিয়া মাতেরগাহান, if they are not allowed to use the term, the Bishnupriyas are every right to use the term Manipuri. খুব করে চা দিবা। Bishnupriya Manipuris have every right to use the term Manipuri. কালীপ্রসাদে মাতেরতা বিষ্ণুপ্রিয়ায় মণিপুরী শব্দগ লাগানি অধিকার আছে। এক্সট্রিমিস্ট মেইতেই এহান মাতে নারতারা। কিয়া? পয়লাকার পাতার কোটেশন আহানাত লেখে দেনা হতা, the Bishnupriya Manipuri was formed on the soil of Manipur. Bishnupriya মণিপুরী ভাষাহান মণিপুর মাটিত হকসেহান। অতএব এহান বিষ্ণুপ্রিয়া হুদ্দা নাইতই, বিষ্ণুপ্রিয়া মণিপুরী বুলানি লাগতই। 1968 ইংরেজিতে জাতর এক্সিস্টেন্সর লড়াইয়ে যাদবপুর ইউনিভার্সিটিত বিষ্ণুপ্রিয়া মণিপুরী নাংহানল ডক্টরেট ডিগ্রি করেছে মানু আগো। জাতর প্রশ্নল লড়াই করেছে। যে নাংহানর সালে রাজবাবু শহীদ অছে, যে নাংহানর সালে আমার সমাজর মহাসভা হঙসে, যে নাংহান এস্টাবলিশ করানিকা বুলিয়া সুদেষ্ণাই শহীদ অছে, ও নাংহানর ইউনিভার্সিটি আগত থেসিস আহান জমা দেছেতা ডক্টর কালীপ্রসাদ, এহান সূর্যগর সাদানে সত্যহান। এহানরে কন্ডেম করানিকা চেষ্টা করানিহান থক নেই। এরে বিষ্ণুপ্রিয়া মণিপুরী নাং এহান, লাগানি থক এহান, থেসিস আহানল, জীবনহানল, নিজর অস্তিত্ব হাবি বিসর্জন দিয়া সমাজে যদি কোনোগই লড়াই করিয়া থাইলে কালীপ্রসাদর সাদে কোনোগই লড়াই না করেছে। ঔহানল কালীপ্রসাদরে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান ডুমচারাল বুলেছে, সাদে বদনামল সমাজে যে রাজনীতিহান চলেছে, ঔহানাত্ত সমাজহান এবাকা মুক্ত অনার পথে সানছে। আধুনিক যুগে মানু শিক্ষায় দীক্ষায় পরিপূর্ণ ইলা, খাটাঙ্গ পুরাণর য়ারিল এবাকা না চলতই। অতএব অধ্যাপক বীরেন্দ্র সিংহ গিরকরে বারে বারে ভক্তি কাত করিয়ার, কালীপ্রসাদ ওঝাই মাতেছে নাগই গিয়ারসনর রিপোর্ট ঔহানরে কালীপ্রসাদ ওঝাই খণ্ডন করেছে। এহান এবাকা নুয়া জেনারেশনরে আর বুঝানি না লাগের, হাবিয়ে হারপেয়া হদাসি। এহান সূর্যগজে এবাকা নুকুলিয়া হদা, এবার কালীপ্রসাদে না মাতেছে, এহান সূর্যগর সাদানে অবস্থা। এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে উপভাষা বুলেছি যেহান। কুমৈ মাতেছে? ডক্টর সুনীতি কুমার চট্টোপাধ্যায়। উপভাষা বুলেছে ঔহানাত্ত স্বতন্ত্র ভাষাহান বুলিয়া জাত এহানরে এস্টাবলিশ করিয়া থাইলে ডক্টর কালীপ্রসাদে করেছেতা। যেহানর কা বুলিয়া ডক্টর সুনীতি কুমার চট্টোপাধ্যায়ে কালীপ্রসাদরাং মাপ চাছে যে মি তোমার ভাষাহানরে উপভাষা বুলেছু। এসাদে গিরক আগল গর্ববোধ করানি। এসাদে গিরক আগো যে কর্মহানল যেগো আগুয়াছে বুলে গর্ববোধ করানিহান। জাতিহান গজেদে আগবাড়ানির হাবিত্ত ডাঙর রাস্তাগো অন্য কোনো রাস্তা নেই। সাধু ঠাকুরে তার ধর্মীয় পতাকাল তা জাতহানরে গৌড়ীয় বৈষ্ণব ধর্মর মার্গগল প্রতিষ্ঠা করেছে। কালীপ্রসাদে ভাষার অস্তিত্ব সংগ্রামে জীবন বিসর্জন দিয়া, লেরিক লেখরিয়া, যুক্তি দেহুইয়া, এস্টাবলিশ করিয়া, ইন্টারন্যাশনাল স্তরে ভাষাহানরে এস্টাবলিশ করে দিল মাগধিক প্রাকৃত ভাষাহান বুলিয়া। আমার বিষ্ণুপ্রিয়া মণিপুরী টিচার যেতা ট্রেনিং সেন্টারে ট্রেনিং দিতারাগা, উতারে যেবাকা ট্রেনিং বাগাইতারা উপেইত এসসিইআরটি লেরিকহান যেহান পাবলিশ করের উহানাত বিষ্ণুপ্রিয়া মণিপুরী ভাষা মাগধী প্রাকৃতজাত ভাষা বুলিয়া বাগাইতারা। ও টিচার উতারে ভাবাইয়া ভাষা জ্ঞান পরীক্ষা পর্ষদে ট্রেনিং দিয়া শৌরসেনীহান বুলিয়া হিকা যাইগা বুলিয়া। সরকারর স্বীকৃতি নেই সংগঠন আগ, স্বীকৃতি নেই য়ারিল সমাজরে মিসগাইড করানি সমাজহান ধ্বংস অনার রাস্তাগ বুলিয়া আমি নিংকরিয়ার। অতএব আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ধর্মীয় জগতে মহান বিদ্বান আগ, বৈদিক সাহিত্য হাব্বিগদে আধ্যাত্মিকতায় উপযুক্ত গার্জিয়ান আগ, উপযুক্ত পুতক আগ, উপযুক্ত আদর্শ মানু আগ, অধ্যাপক বীরেন্দ্র সিংহ তার বক্তব্যহান মাতল। এবং উতাদে ব্যস্ত অইতে মি ভাষাতত্ত্ব লেরিক লেখে নারেসু, ব্যাকরণ লেরিক লেখে নারেসু, এতালো মি কিত্তাও করে নারেসু, কালীপ্রসাদে তা হাবি করে দিয়া গেলগা। অতএব বিষ্ণুপ্রিয়া ভাষার ব্যাপারে, ভাষা আলোচনার ব্যাপারে আধুনিকতার বর্তমান গবেষণার জগতর কঠিন পথ এগত আধ্যাত্মিক জগতে যাবুরেসে অধ্যাপক বীরেন্দ্র সিংহ মোর মৌয়ারে আনিয়া, লাইভে আনিয়া, বারো শৌ করে দিয়া কথা টটুয়া দেনা। এহানরে মি দুঃখ পাউরি। যেহেতু গিরক বিয়ান্ত উঠিয়াই দৌ হমাদের, সেন্দা অইলে দৌ হমাদের, আধ্যাত্মিক জ্ঞানর য়ারি দের মালা করে, আক্তা পিরাকর লাইভে আনিয়া, বারো নুয়া করে বানান সংক্রান্ত ব্যাপারে লাইভ দেউয়া মৌয়ারে শৌ করে দেনাহান, মি নিয়ামপারা শৌ, মানে, নিয়ামপারা দুঃখ পাসু। কারণ এবাকা মৌয়াই তা কালীপ্রসাদর সাদানে ক্রিয়া বিভক্তি, ধাতু বিভক্তি, তালা 8 বছর মই নাগই। 8 বছর মই তো আধ্যাত্মিকতা মানে আসুলিয়া দৌর পথুগতে গিয়া মানুগই আধ্যাত্মিক জগত আনে যাবুরেসে। অতএব এহানলো আমার অধ্যাপক বীরেন্দ্র সিংহ গিরকরে মি পরিবারর সদস্য হিসাবে বারে বারে অনুরোধ করুরি, ভাষার এ কঠিন রাজনৈতিক পথ এগত অধ্যাপক বীরেন্দ্র সিংহরে আনিয়া না শৌ করে দিবা। অধ্যাপক বীরেন্দ্র সিংহই যেহান হারপাসে, ওহান হারপাসে, পৃথিবী আর উল্টিলেও তা না বদলাতই। অতএব দেউয়া নুয়া করে যদি অধ্যাপক বীরেন্দ্র সিংহ গিরকরে ব্যাকরণ লেখুয়া পারলেতে, ভাষাতত্ত্ব লেরিক লেখুয়া পারলেতে, ওসাদে করানি থক। গতিকে এহান মি বারে বারে দুঃখ পাউরি এবং ব্যাকরণর ব্যাপারে যদি সংস্কৃত পণ্ডিতর ভিতরে যদি কোনোগই লেখে থাইলে মঙ্গলবাবু কাকাই লেখেছে, চেষ্টা করিয়া লেখেছে। কিয়া কালে মঙ্গলবাবু কাকা আধ্যাত্মিক জগতে তাদের হাবিদে থাইলেও বীরেন্দ্র মৌয়ার ডেকি ডিপ আধ্যাত্মিক জগতে নৌ গেছে। বীরেন্দ্র মৌয়াতে সাধুগ, মহাপুরুষগ, গ্রেট ম্যানগ, তারে হমা দেনারগ। তার চরণ উহানাত কতিহান আশীর্বাদ আছে, তা পানা উহান আমার কর্তব্যহান, তারে লো লাইভে আনিয়া নালেই করে দিবা। তবে আমার সঞ্জিতা, শিব, মোর বেইবুনি যেতা আছি, প্রজ্ঞা, সুমিতা, উচ্চশিক্ষিত, হাব্বি উচ্চশিক্ষিত, তানু ইকরে পারতারা। ডক্টর কালীপ্রসাদ কন্ডেম করানিহান যদি অর, এহানরে যদি সমাজে নেই করে দেনাহান যদি অর, উতাইলে কলম ধরানি থকতা আমার সঞ্জিতা, ডক্টর সঞ্জিতা। কিয়া বুল্লে ব্যাকরণ, বৈদিক ধ্বনিতত্ত্বর ব্যাকরণর গজে পিএইচডি করেছে। মি ভাষা সাহিত্যর কালিকার যত আলোচনার মাঝে হাবিত্ত ধন্যবাদ জানাউরিতা ডক্টর স্মৃতি কুমার দারে। তা মাতল কোনো গিরক আগই যদি কন্ডেম করিয়া, যদি আরাক থেসিস আহানলো এস্টাবলিশ করতারা ফুল করতাঙাইতা আমি। অ্যারিস্টটলর থিওরিরে কন্ডেম করল সক্রেটিসে, সক্রেটিসে বিষ পেয়া দিলা, কিন্তু সক্রেটিস এস্টাবলিশড অইল। কালীপ্রসাদর শিষ্য আগই, কালীপ্রসাদর জুনিয়র আগই যদি কালীপ্রসাদর থিওরি আনারে কন্ডেম করিয়া যদি এস্টাবলিশ করতারা, আমাদের জাতর কাতে হবাহান নাই। কালীপ্রসাদরে কন্ডেম করানিকা বুলিয়া মথুরা সিংহর বক্তব্যর প্রয়োজন নেই। মথুরা সিংহ ঔ ফিল্ডর মানুগো নাগই। স্বপন সিংহরে আনানির কোনো প্রয়োজন নেই, স্বপন সিংহ ঔ ফিল্ডর মানুগো নাগই। অনিল গৌতমরে আনিয়া ঔপেই বক্তব্য দেওয়ানির কোনো প্রয়োজন নেই, ঔ ফিল্ডর মানুগো নাগই। কালীপ্রসাদর বারহাতত্ত গজে মঙ্গলভাবে টটরাছে, তার স্ট্যান্ডার্ড আহান আছে। অধ্যাপক বীরেন্দ্র সিংহই টটরার, তার স্ট্যান্ডার্ড আহান আছে। অধ্যাপক বরুণ সিংহই টটরার, তার স্ট্যান্ডার্ড আহান আছে। অতএব কালীপ্রসাদে আজিল 1968-এত্ত আজি 52 বছর পেয়া যে থিওরিহান দিয়া গেছেগা, এহানর গজে সমালোচনামূলক প্রবন্ধ, সমালোচনামূলক কমিটি, সমালোচনামূলক ভাষা সিদ্ধান্ত, এহানর গজে কি কোনো গবেষণা আছে? গবেষণা গ্রন্থ আহানে রিসার্চ করেছে ম্যাটার আহানরে আরাক আগই গবেষণা করিয়া ঔহান টু the পয়েন্টে খণ্ডন করানি, এস্টাবলিশ করানির প্রচেষ্টা কি সমাজ এহানাত্ত আছে? 52 বছরে যেহান নাই, উহান ঔ দরবার উহান বারো টিকিয়া আরাকউ 100 বছর সমাজে কৌলি সৃষ্টি করানির কোনো প্রয়োজনীয়তা আছে? গবেষণা জগতে ডক্টর কালীপ্রসাদে গবেষণা যেবাকা করেছে ঔবাকা, গিরিগিথানি জিনিস এহান খেয়াল থইবাং। একদম সুজা য়ারি। আমি যেতা কথা টটরি তাত রাজনীতি নেই, অন্তরর একদম সত্য য়ারি যেহান সমাজর স্বার্থে লাগের ঔহান। ডক্টর কালীপ্রসাদে 60 ইংরেজিতে গবেষণা করেছে ঔবাকা গীতিস্বামীয়ে দন্ত্য স বানানলো ক্রিয়াত না লেখেছে, করেছে বানান দন্ত্য স না দেছে, লেখন সেনাই করেছে বানান দন্ত্য স না দেছে, কবি ব্রজেন্দ্রই করেছে বানান দন্ত্য স না দেছে, অসে বানান দন্ত্য স সেনারূপে না দেছে। 1968 ইংরেজির ভাষাহান যেবাকা লেখেছিলা দিন ঔহান দন্ত্য স হান নেই অসিল। গবেষক আগই যেবাকা ভাষাহানলো গবেষণা করতে গিয়া নেই বানান আহানলো এস্টাবলিশ করে নোয়ারের। গতিকে গবেষক আগর কামহান ইলতাই ঔ ভাষা ঔহানাত সাহিত্য চর্চা যেতাই করেছি, ঔ সাহিত্য চর্চা করেছি তাই যে বানানহানলো সাহিত্য চর্চা করেছি, ঔ বানান ঔহানর অনুসরণ করিয়া কালীপ্রসাদে পিএইচডি পাস 1968-এ। 70র দশকে আয়া জগৎমোহন ওঝার সভাপতিত্বে নুয়া করে বানান সিদ্ধান্ত লনা, তাইলে জগৎমোহন ওঝার সভাপতিত্বে বানান সিদ্ধান্ত যেহান অইল, উহান কি গীতিস্বামীর বিরুদ্ধে না গেলগা? উহান কি লেইখম সেনার বিরুদ্ধে না গেলগা? উহান কি সেনারূপর বিরুদ্ধে না গেলগা? উহান কি কবি ব্রজেন্দ্রর বিরুদ্ধে না গেলগা? ঔ সব 75 ইংরেজির আগে নিজেই জগৎমোহন ওঝাই নিজেই ছ বানান দন্ত্য স না লেখেছে। তাইলে ঔদিন উহান যেতা সভাহানাত বহেছিলা, ঔ সভাহানাত বহেছি উতাই কি কোনো সেমিনার ডাহেছিলা? উতাই কি সমাজে কোনো অভিবর্তন ডাহেছিলা? উতাই কি বানানহান বদলাতে গীতিস্বামীর ইকরা উতা বদলানি লাগতই হান খালকরেছিলা? লেইখম সেনার ইতিহাস ইকরা বদলানি লাগতই হান চিন্তা করেছিলা? তাইলে গঠনমূলক চিন্তার অভাবে সমাজে বানানর কৌলিহান সৃষ্টি। 1975-এ যেহানাত নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর সভাপতিগ অজা জগৎমোহন সিংহ। এরে ভুল সিদ্ধান্তর কারণে সমাজে এবাকা সাহিত্য সভা, মহাসভা, আরাকউ সভার কৌলি এতা হয়। তাইলে কাটাও খোলাই লাগতই তা কুম্পেই গিয়া 1975-এ। আজিকার জেনারেশনে সাহিত্য পরিষদর 1975-র সিদ্ধান্ত উহান হার নাপাসি। কোনো লেরিক আহান না লেখিয়া, সমাজে লেরিক আহান পাকরিয়া হারপেই বুলিয়াও না মাতিয়া। 1975-এ কি ভাষাতত্ত্ব লেরিক লেখিয়া সাহিত্য পরিষদে সিদ্ধান্ত দিলতা যে এ বানান পদ্ধতিহান ফলো করো বুলিয়া? সাহিত্য পরিষদর বানান সিদ্ধান্ত দেসি উতার ভিতরে বিজ্ঞ মানু কোন কোন আসিলা? এতার গজে কইহান লেরিক লেখানি অইল? এহানর গজে কোনো জাস্টিফিকেশন কোনোতা অইলতা নাসে। রিজলিউশন আহান লেখিয়া, আইতো দন্ত্য স না লেখিও, স না লেখিও, দন্ত্য স লেখিও। ঔ সিদ্ধান্ত উহান কি সাহিত্য, ঔ মহাসভাত আসি তার ভিতরে চন্দ্রকান্ত নোয়ালা যেগো চালার, তার এত বছর, 60 বছর পত্রিকাহান চালাসে মানুগো, তারা হিগো খেয়াল করে। এবাকাও মহাসভার ওয়ার্কিং প্রেসিডেন্ট অইয়া আসে। এবাকাও মহাসভার দাবদের। নোয়ালাহানর বানান পদ্ধতিহান আজিকার জগৎমোহন ওঝার নেতৃত্বে যে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ বানানহান সিদ্ধান্ত দিল, এহান নোয়ালার আগেকারহান না পররহান? তাহলে নোয়ালার চন্দ্রকান্ত গিরকে কি নোয়ালার এতদিন চালিয়া গেছেগা বানান পদ্ধতিহান বদলাতইতা? না বদলাসে। তাহলে মহাসভাত্ত কিয়া চন্দ্রকান্তরে না নিকালারাইতা? সাহিত্য পরিষদত্ত কিয়া চন্দ্রকান্তরে না নিকালারাইতা? ত্রিপুরা বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সভাপতি ডক্টর কৃষ্ণদাস সিংহ, তা কি মহাসভার বানান পদ্ধতি ইয়া করেরগো? না করের। তাইলে মহাসভার সভাপতিও কিসাদে অইলতা? নিজর সংগঠনগর ভিতরেও সাহিত্য পরিষদর মহাসভার সিদ্ধান্ত না করেতু আমাহি পদবী দখল করিয়া আছে। অতএব সমাজর উচ্চশিক্ষিত যতগো লেখক আছি, কোনোগই ওহান সিদ্ধান্ত না করেছি। সাধারণ মানু আগ দুগই পদবী পাসি, পদবীর লোভে দন্ত্য স বানান লেখেছিতা। সাহিত্যিকে ওহান না লেখেছি। লক্ষীন্দরই বানান ওহান লেখেরতা সাহিত্য পরিষদর সভাপতিগো নারকা বুলিয়া নিজর এস্টাবলিশ করানিকা। কালি দন্ত্য স বেললে লক্ষীন্দরর কোনো অস্তিত্ব নেই। কিয়া বুললে লক্ষীন্দর সাহিত্য পরিষদর সভাপতিগ অইয়া উগর মাধ্যমে নিজরে এস্টাবলিশ করানিকা বুলিয়া গ্রহণ করতে পারে। বা আমার যতগো দন্ত্য স লেখকরা প্রত্যেকই পদবীর লগে জড়িত মানু। মথুরা সিংহ তার পদবী আহানরকা তা দন্ত্য স লেখের। সুধন্যা সিংহ তার পদবী আহানরকা দন্ত্য স লিখের। প্রত্যেকরে সেইগা, প্রত্যেকই পদবী আকিয়া। স্বপনে লেখেরগাতাও তার পদবী আহানরকা, মহাসভার পদবী আহান পানারকা। এহান তাই পদবী পানার বানানহান, এহান সত্য কথা। মহাসভাত উসাদে এহান না করতারাতাও আসি, উতা শেষাইলেনি মহাসভা দুর্বল অইতই বুলিয়া উতার বানান ওহান। কবি চাম্পালাল সিংহ, সাহিত্য পরিষদর মানু, তাতে বানান ওহান ইয়া করে। অতএব 75 ইংরেজির যে সিদ্ধান্ত ওহান সাহিত্য পরিষদে দেসে ওহান, তানুর মহাসভা সাহিত্য পরিষদে না করতারা, অতএব ওহানরে মহাসভার সিদ্ধান্তহান বুলে নাই। মহাসভার সিদ্ধান্তহানতে এহানও না থক, যে বানান পদ্ধতিহান লেইখমসেনাই কলমগদর সেদিন ওহান লেখেসে ওহান। যে বানান পদ্ধতিহানল গীতিস্বামী সমাজহান জাগরণ করেসে সেদিন ওহান লেখেসে বানান পদ্ধতিহান। পদ্ধতিহানল সমাজর শৌ আগই ডক্টরেট ডিগ্রি পেয়া এস্টাবলিশ করেসে বানান পদ্ধতিহান, মহাসভার বানান পদ্ধতিহান বুলে পারিয়ার। বললে হঠাৎ 75-এ রিজলিউশন চেয়াহান লেখে দিয়া সমাজে বিলাইলে ওহানরে মহাসভার সিদ্ধান্ত না বুলতারা। কতগো মানুর সিদ্ধান্তহান। অতএব আমি মহাসভার 75-র রিজলিউশন এহানরে আমি রিভিউ করানির প্রয়োজন দেখা দিল। যেহেতু উপযুক্ত কোনো মানু আগই নুকুলিয়া কালীপ্রসাদর এহানরে খণ্ডন করে নারল হান্তে এ সিদ্ধান্ত এহানরে আমি গ্রহণ না করিয়ার। গিরিগিথানি মোরে খারাপ না পেয়া, সত্য কথা মানে মাতুরি হান। আহিকে খুরুম, এহান সাংগঠনিক আলোচনা। আমি আলোচনা করতেগা গিয়া, বানান বিষয়ক আলোচনা করতেগা, আমি আমার পূর্বপুরুষে দেসি বানান ওহান, অসে, খাসে, করেসে বানান যেহান, এহান গীতিস্বামী আমারে দেসে সম্পত্তিহান, লেইখমসেনাই আমারে দেসে সম্পত্তিহান, ব্রজেন্দ্র আসি আমারে দেসে সম্পত্তিহান, কবি মদন মুখার্জি কাছে দেসি সম্পত্তিহান আমার এহান। হাদিগত এহানরে 1975-র বানানহান এহান। এহান বিষ্ণুপ্রিয়া মণিপুরীর বানানহান না। এহান 75 ইংরেজির কতগো মানুর এনজিও আগর বানানহান এহান। বিষ্ণুপ্রিয়া মণিপুরীর বানানহানতে গীতিস্বামী গেছে যেহান লেখেসি বানান ওহান। আহিকে খুরুম বিষ্ণুপ্রিয়া মণিপুরীর ব্যাকরণগত আলোচনাহান যেহান। এ ব্যাকরণগত আলোচনা যেহেতু অধ্যাপক বীরেন্দ্র সিংহই কোনোটাও নাই করেসে, অতএব অধ্যাপক বীরেন্দ্র সিংহর বিষয়ে পিটটরিলতা নেই। মঙ্গলবাবু সিংহই লেখেসে, অগস্ত্য বুলিয়া সমালোচনা লেরিক আহান ডিলস দেবজ্যোতি লেখেসে, এবং হাদিহান বানান ব্যাকরণ লেরিক আহান মথুরা কাকাই লেখেসে বুলিয়া হুনলু, নাপাস। আমার শঙ্খ স্যার কেহুর গাঙর আহান লেখেসে বুলিয়া হুনিয়ার। যাই হোক, ব্যাকরণে তা যেহেতু ডক্টর কালীপ্রসাদে পূর্ণ ব্যাকরণ আহান লেখিয়া হতাসে। ব্যাকরণ লেখানির কনসেপ্ট এহান তারাংত আহেছে। ব্রজেন্দ্র ওঝাইও পূর্ণ ব্যাকরণ আহান লেখেছে। তাইলে পিছেদে যেতাই লেখতারাতাই বারো নুয়া করে ব্যাকরণ আহান লেখাত গেলেগা, পিছেকার ইকরাতাই আগেকার ইকরতারে ফলো করিয়া লেখানি থক। উতাইলে ঔ ব্যাকরণর ধারাবাহিকতা সমাজর স্বার্থে। আগেকার লেখেছে ঔহানরে কন্ডেম করানি, আগেকার লেখেছে ঔহানরে না বুলানি, উসাদে মানসিকতালো যদি ইকরাইয়া থাক, উতাইলে এরে ভাষাহান যে ধ্বংস অইতই বুলতারাতা হে ক্রিয়া দন্ত্য স নাথলে ভাষাহান ধ্বংস অইতইতা নাগই। ক্রিয়া দন্ত্য স নাথলে ভাষাহান ধ্বংস অইতইতা নাগই। মানু আগই হবা কাম করেছে, হবাহান করেছে, ঔহান না করানিরকা বুলিয়া বেকা পথে চলানি মানে সমাজহান ধ্বংস অইতইতা। কালীপ্রসাদর বানান পদ্ধতি বুলিয়া পৃথিবীত কোনো বানান পদ্ধতি নেই। এহান মিছা প্রপাগান্ডা। গীতিস্বামীয়ে যেহান লেখেছে, লেইখম সেনাই যেহান লেখেছে, ব্রজেন্দ্রই যেহান লেখেছে, সেনারূপে যেহান লেখেছে, মদন মুখার্জী যেহান লেখেছে, ঔহানেই কালীপ্রসাদে গবেষণা করতে গিয়া ঔ বানান পদ্ধতি লেখা গেছে। গতিকে এহান কালীপ্রসাদর বানান পদ্ধতিহান নাগই। সমাজর বানান পদ্ধতিহান কালীপ্রসাদ অনুসরণ করেছে। অতএব আজি আমার বিষ্ণুপ্রিয়া মণিপুরী বানানে অসে, আসে, করেসে, এতা সম্বন্ধে বানানর আর্টিকেল যেতাই লেখেছি, এতার ভিতরে কালীপ্রসাদে পূর্ণভাবে ভাষাহানর গজে গবেষণা করিয়া ইকরেছেতা, বাকি ইকরেছিতাই আত্তিগর লেজগো দেহেছি পেই আত্তিগ পাইজনগো টেকিগো, বারো আত্তিগর জাংহান ধরেছিগা পেই আত্তিগো গাহালিগো টেকিগো, এবং আত্তিগো আসুটাগো ধরেছেগা পেই আসু না পিতারাগো, এতা লেখেছিতা। মঙ্গলবাবু কাকাই যেতা ইকরাক লেখিয়া গেছেগা, অন্যান্য যেতা ইকরেছি, এতা অঞ্চল আগর মানু ইকরেছিতা। এতা অঞ্চলগত মাত্রা য়ারি আহান আছে, গুয়াহাটি অনা দেহেছে বুলতারা য়ারি আহান আছে। উসাদে ডক্টর কালীপ্রসাদেতে ভাষাহানর গজে গবেষণা করিং বুলি আটেছে ঔহানতে বাংলাদেশ, বানুয়াস, একদম ত্রিপুরা কোনো জায়গা না গেছেগা জায়গা নেই। গিয়া ঔপেইত্ত শব্দ আহরণ করিয়া উতালো ইটিমোলজিক্যাল ডিকশনারি গেলে হাবিতালো ঘর দুয়ার বেলিয়া 10 পরগনা আটিয়া 10 ঘর লগে তিলইয়া হাব্বির অপিনিয়ন লইয়া হাব্বি অঞ্চল বুলিয়া যেগই লেখেছে ঔগই বদরপুরর স্টেশনগো না দেহিয়া লেখেছে ঔগই সমান না অইতই কোনো। অতএব কালীপ্রসাদর ব্যাকরণগত আলোচনা যেহান, ঔহান ইলতাই সমগ্র বিষ্ণুপ্রিয়া মণিপুরীর চেহারাগো এবং কোনোতা বাদ না দিয়া পূর্ণ ব্যাকরণ ভাষাতাত্ত্বিক আলোচনা। বাকি যেতা ইকরেছি, ঔতা পুস্তিকা ইকরেছিতা এবং খানি ডাঙর করে ইকরেছেতা মঙ্গলবাবু কাকাই। অগস্ত্য লেরিক ঔহান কিসাদে গালানি লাগে, ঔহান হিকানি লেরিকহান, ঔহান পুস্তিকা। ঔহান গবেষণা গ্রন্থহানও নাগই। মঙ্গলবাবু কাকার লেরিক উতা পাকরলে খানি আমি গবেষণার ইঙ্গিত পেয়ার এবং মাততে গেলেগা কালীপ্রসাদর বিকল্পে খানি ইকরেছেগো মঙ্গলবাবু কাকা। কিন্তু মঙ্গলবাবু কাকার ইকরা ঔতাত পূর্ণ বিষ্ণুপ্রিয়া মণিপুরীর ইকরে নারেছে আরো তার ইকরা ঔতারে বিষ্ণুপ্রিয়া মণিপুরীর গবেষণা গ্রন্থ এবং পূর্ণ গ্রন্থহান বুলে নারিয়ার। কিয়া বুললে তা লেখেছে ঔতা হুদ্দা রাজার গাঙর য়ারি। এপেই কথা আমি পরিষ্কার করে মাতে দিং। বিষ্ণুপ্রিয়া মণিপুরী বুলতে রাজার গাঙর সাহিত্যিক ঔতা হুদ্দা সাহিত্যিক নাগই। রাজার গাঙর ব্যাকরণ লেখতারা ঔতা হুদ্দা লেখক নাগই। বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যর আলোচনা করলে মাদই গাঙ, রাজার গাঙ পূর্ণভাবে আলোচনা করে যে লেখতই ঔগই বিষ্ণুপ্রিয়া মণিপুরী ভাষার সম্বন্ধে ইকরতই ঔগই। মি 75 ইংরেজি রিজলিউশন ঔহান আজি ফেসবুকে রঞ্জিতদার মারফতে মি পাকরলু। ঔহানাত অসে, আসে উতা দন্ত্য স না। বারো এহানলো, হৌহানলো, এতালো উতা লয়কার দেনা। গিরিগিথানি মাছুঘাটে যেগি ঔ রিজলিউশন লেখেছি তা হাব্বি রাজার গাঙর মানু। মাছুঘাট ঔহানও রাজার গাঙর মানু। শিলচরাত্ত গেছিগা ঔতা রাজার গাঙর মানু এবং বরাক উপত্যকার মানু। চং দিয়া গেলেগা ত্রিপুরার কার্তিক সান্ডিল্য, উগর বাহিরে বা আস্তা সমগ্র সমাজ নিয়া কোনো ঔহান সিদ্ধান্ত না লসি, ঔহান পার্সিয়াল রাজার গাঙর মানু কতগর রিজলিউশনহান। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ মহাসভার নাঙে বরাক ভ্যালির ভাষাতত্ত্বর সিদ্ধান্তহান। এহানল, মাদইয়ে এহানল না বুলতারা, মাদইয়ে এহানল। তাইলে কিয়া এহানল লেখানি বুললা? এহানল কিয়া নাই তুই তা? কিয়া মাদইহানর শব্দগ বুলিয়া? অসে আসে ইকরানি বুলতারা, মাদইয়ে ইসে ইতই ইসু বুলতারা। তাইলে ঔ সিদ্ধান্ত ঔহানাত কিয়া মাদইর কোনো অস্তিত্ব নেই ইলতা? বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান কি রাজার গাঙর মানু কতগরাং মাদইয়ে বন্ধক দেহিলা থাং? না বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান রাজার গাঙর সাম্রাজ্যবাদীহান থাং? মি রাজার গাঙর মানুগো। মি রাজার গাঙর মানুগো অইলু বুলিয়া কি ভাষাহানর রাজাগো মি? মোর ইমা মাদইগর কোনো অস্তিত্ব নেই? বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যে কি মাদই গাঙর কোনো অবদান নেই? এ জাত এহানরে জাগরণ করেছে মানুগতে মাদইগ, গোকুলানন্দ গীতিস্বামী। তাইলে গোকুলানন্দ গীতিস্বামীর মাদই শব্দ তারে না করানির কা বুলিয়া সিদ্ধান্ত লনা ঔহান গীতিস্বামীর বিরুদ্ধে যানাহান নাগই? গোকুলানন্দ গীতিস্বামীয়ে ইকরেছে, করেছে, ছগ লেখেছে, উতা না করানি ঔহান কি গীতিস্বামীর বিরুদ্ধে যানাহান নাগই? তাইলে গীতিস্বামীর বিরুদ্ধে যানার কা মহাসভারে কুঙ্গই অধিকার দিল? গীতিস্বামীর এগেইনস্টে রিজলিউশন নেনার কা সাহিত্য পরিষদে কুঙ্গই অধিকার দিল? সমাজে বিশৃঙ্খলতা সৃষ্টি করানির আসল কাটাগ বিদেশে ও খুলিয়া তুলানি লাগতই। তাই ঔ সিদ্ধান্ত ঔহানরে তীব্রভাবে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর অ্যাডমিনগ হিসাবে আমি আন্তর্জাতিক স্তরে মাদই রাজা বিষ্ণুপ্রিয়া মণিপুরী, মাদই গাং রাজার গাং বেলেই হাবি বিষ্ণুপ্রিয়া বুলেই, এ থিওরিহানল আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ শিক্ষা, সংস্কৃতি, সাহিত্য হাবি পথে আমি আগবাড়েছি। ডক্টর স্মৃতি কুমার দাই বিয়ানে কথা আহান মাতল, আমার ভাষাতত্ত্বর আলোচনাত মাদইর শিক্ষাবিদ আগরে করোয়ানি থক। উতাইলে বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্বর ঝামেলা তা হাবি শেষ অইতই। বিষ্ণুপ্রিয়া মণিপুরী বানান সমস্যা সমাধানর কা বুলিয়া গেলাকালি মহাসভার সভাপতিগতে বুলে নারুরি, যেহেতু মহাসভার দুগো সভাপতি হানতে, মহাসভার হরিনগরর সভাপতি অনিল দাই মাতল যে আরাক হরফ আগ দেনা। মহাসভার মতো এতাপারা ডাঙর সংগঠন আগর সভাপতি আগ সোশ্যাল মিডিয়াত আইয়া আমার অপা অপাই গীতিস্বামী আছিলে যে হরফল লেখে গেছিগা, ঔ হরফ উতা বদালি আরাক হরফ আত্তা দিয়া, তার তো বানানর সমস্যা বুলানি। মহাসভার সভাপতি পদ ফামর মতো জাগাহানর চেয়ার ঔহানর মর্যাদা থইয়া মিতে জবর লাজ পেইলু। দন্ত্য সর বানানহান সমাধানহান আরাক হরফ আগল অইতই বুলানি। আমার সমাজর মহাসভা এবং নিখিল বিষ্ণুপ্রিয়া সাহিত্য পরিষদর এসাদে পদবীধারী গিরি গিথানি এসাদে নাটক হবান। দন্ত্য স সমাধানর কা বুলিয়া আরাক হরফ আকতা, উতাইতে ইংরেজি হরফগ আনিয়া সমাধান করার চেষ্টা বুলিয়া গিরকে মাততে বাধ্য অইতে হুনতাঙাই। খেয়া খালে দন্ত্য স গই হগর বুলে নাতে ইংরেজিতে, বাংলাতে স্বামী বুলতারা। দন্ত্য স গ নাই, স্বামী বানান। ইংরেজিতে হাজব্যান্ড বুলতারা, হগ বুলতারা। বাংলার দন্ত্য স গ, সংস্কৃতর দন্ত্য স গ, বিষ্ণুপ্রিয়া মণিপুরীর দন্ত্য স গ, ইংরেজিতে হগর। কালিকার দিনে আন দন্ত্য স হলো সাল্লা। বাংলাতে স্বামী বুলতারা, ইংরেজিতে হাজব্যান্ড বুলতারা, দন্ত্য স। তাইলে আমার ভাষাহান ইংরেজিহান। সংস্কৃতে শতম বুলতারা, ইংরেজিতে সেঞ্চুরি বুলতারা। তাইলে তালব্য শ ছ হইল। ইংরেজিতে, বাংলাতে, সংস্কৃতে শতম বুলতারা, ইংরেজিতে 100 বুলতারা, তালব্য শ হইল। উতাইতে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, ইংরেজি ভাষাহান। অতাঠিক যদি দন্ত্য স গই হগর বুলিয়া লৌ দিলেতে, আমিও উদাহরণ কতহান দিলাং যে এহান সংস্কৃতেত্ত ইংরেজি জিতেগা হগ অইয়া গেছে। হস্ত, হস্ত, বন্দ, হাজব্যান্ড। হস্তবন্ধেত্ত হাজব্যান্ড অর। স্বামী, হাজব্যান্ড। অতএব ধ্বনি আহান, কালি বারে বারে আমি মাতিয়ার তাই যে ধ্বনি পরিবর্তন, দন্ত্য স উগো বর্ণগ, ও ধ্বনিহান নাগো। ফোনেটিক্স আলোচনা যেবাকা আমি করতাঙাইগা, ধ্বনিহান, S is a sound. S Hugo দন্ত্য স গো নাগই, তালব্য শ গো নাগই, মূর্ধন্য ষ গো নাগই। এতার সিম্বলিক সাউন্ডগ ইলতাই এস। এগো হগরতা, দন্ত্য স গো হগরতা না। দন্ত্য স গো হইলে ইস্তে শনিবাররে হনিবার বুলে এরকমই হয়, আমার ঠারে তো হনিবার না বুলিয়ার নাই। স্বপনরে সপন বুলিয়ার, হপন বুলিয়ার। তাইলে শনিবাররে কে হনিবার না বুলিয়ার? যে হাব্বি জাগাতেই যে এই হগই তো দন্ত্য স সাগে হইলে তো এমন কুলো নেই। তাইলে সাহিত্য বুলে হাহিত্য বুলো। অতএব সাউন্ডগো যেগো, এস সাউন্ড এগো হগত পরিণত অর, এস সাউন্ড এগোর অস্তিত্বহান কুপিতা, তা সংস্কৃত ব্যাকরণে নরো যুগ অয়ম, নরো অয়ম, এসগো সাউন্ড এগো, তা সংস্কৃত সাহিত্য চেইবাঙ্গা। নরো অয়ম, নরো হয়ম, বাংলালো লেখতে। এগো S sound is nothing. অ এগরে আমি হ বুলিয়ার। অর্ধেক অগ। অ এগরে দ্বিভাগ করলে হ নুকুলে। এগতা উসাদে সাউন্ড আগতা যারগা গতে এগো হাব্বি সময় দাবদেরগ। হ সাউন্ড এহান যে দন্ত্য স গে হর এমন কোনো য়ারি নেই। লক্ষ্মী। লক্ষ্মী এগো লক্ষ্মী থার, লহিনার। উতাইলে তে লক্ষ্মীন্দ্র বুলে, লহীন্দ্র বুলে পড়তাঙাইগা। লহী বুলে আমারতা অনাচার। কিন্তু অক্ষি আহিয়র। তাই বুলে হাব্বি সময় যে কইব দিছে, খ গ হগইতই, দন্ত্য স গ হগইতই বুলে গ্যারান্টি নেই। যেহেতু এর কোনো গ্যারান্টি নেই আনতে, যেহানর কোনো গ্যারান্টি নেই, ওহানরে হামেশা করে হিসাবে কোনো লাভ নেই। কালিকার আলোচনা ওহানাত বারে বারে এহান মাত্তারা, কিন্তু না যে অসেগ অহে অর, কিন্তু আমার মাদই ভাষাত ইসেগ ইহে নার। তাইলে মাদইয়ে ইসে বুলতারা আবার না বুলিয়ার তা। আমি ন্যায় দর্শন যে পাকরিয়ারগা, যত্র যত্র বহ্নিঃ তত্র তত্র ধূমঃ। যেপেই যেপেই ধুমা আছে, উপেইত উপেই জিগো আছে। ন্যায় দর্শনে কণাদ ঋষি মাতেছে, যত্র যত্র ধূমঃ তত্র তত্র বহ্নিঃ, যেপেই যেপেই ধুমা আছে, উপেই জিগো আছে। এতে হাব্বি জাগাত থানা লাগতই না। আকপেই ধুমাগ থায়া জিগো নেই, আকপেই ধুমাগ থায়া জিগো আছে। অতএব যত্র যত্র ধূমী তত্র নাস্তি ধূমঃ। তাইলে অসেগ অহে অইলেতে মাদইত গিয়া ইসেগ ইহে কে নাই? অতএব ইসেগ যেহেতু ইহে নাইল মাহিতে এগ অসেগ দন্ত্য স গ নাগই আরো। মাদইত ইসেগ ইহে নাইলতা। অতএব ও ছগ। তাইলে আমি কে দন্ত্য স না দিয়ার ওহান সমাধানহান রাজার গাঙে নেই। এহানর সমাধানহান মাদই গাঙে আছে। গিরিগিথানি, নিরপেক্ষ আলোচনাহান। মি ব্যাকরণ লেরিক নাও লেখুরি, এতালো নাং কামানিও না মনরি, সাহিত্যিক আগ নাও না মনরি, মি কবিতা লেখুরি নাও ছাপাউরি, এলা লেখুরি নাও ছাপাউরি। কারণ লোকমুখে প্রতিষ্ঠা অনার কা লেরিক লেখানি মানে মি লেখি আনন্দ পাউরি। যেহেতু মোর লেখাটা সমাজে পাকরতা নেই, না পাকরতা নেই, জাস্ট আত্মার শান্তির কা বুলি আমি পাকরুরি, হারপাউরি, প্রয়োজন পড়ুরি, ই করুরি। কালীপ্রসাদ ওঝার সমর্থকগ মি নাগই, বা মহাসভার বানান পদ্ধতি অন্যায় অসে ওহান অন্যায় বুলতাঙাই, ন্যায় ওহান ন্যায় বুলতাঙাই। অতএব অসে, ইহে, করেসে, করেহে, হার রাজই গাঙে থাইলেও আমার বেইবুনি তাই না মাত্তারা হানতে এগ দন্ত্য স গ অনা নারে। কিয়া বুলে এগ সাউন্ডগ, this sound is not applicable in Madai. This sound is not applicable in Madai because it is not দন্ত্য স, it is S. আহিকে খুরুম, অসু দন্ত্য স কিয়া দিতাঙাইতা, আসে দন্ত্য স কিয়া নাত্তাঙাইতা? যেহেতু আমার ভাষাহান সংস্কৃত ভাষাত্ত ডাইরেক্ট আছে, ভাষাহান নাগই প্রাকৃতের মাধ্যমে আছে। আর এখন আহিক প্রাকৃত কিতারে মাততারা। The mother tongue is called Prakrit. The literary language is called Sanskrit. সংস্কৃতত্ত আমার ভাষাহান কিয়া আইতে? Sanskrit is not a mother tongue. সংস্কৃত মাতৃভাষাহান থা। সংস্কৃতত্ত আমার ভাষাহান অসে, অসেত্ত অসু ইত্যাদি। এহান পরিষ্কার করে বুঝলে লমইল নাই। কালি মথুরাদাই ব্যাকরণ এগো লেখেরতা, সংস্কৃতে তিষ্ঠসি আছে, হানতে আমারতা ঔপেই দন্ত্য স, তিষ্ঠসি ও সেকেন্ড ফর্মে গচ্ছতি, গচ্ছথ, গচ্ছসি, গচ্ছথ, গচ্ছতি, গচ্ছন্তি, গচ্ছামি, গচ্ছাবঃ, গচ্ছামঃ। তিষ্ঠসি তি পেইলেগাতা you go, কিন্তু অহং গচ্ছামি আগ, ঔপেইতে কে মি অইলতা, উতাই বিষ্ণুপ্রিয়া মণিপুরী ক্রিয়াতে মি দেইবে নাই, ক্রিয়াতে তি দেইবে নাই। উসাদে সাধারণ সংস্কৃতর অক্ষর আগর মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্ব ব্যাকরণ ইকরানির চেষ্টা, বাল্যস্বরূপ, হাস্যস্বরূপ চেষ্টা করিয়া আমি সমাজ এহানরে না হিনকরিক। এহানর কা বুলিয়া আমি বারে বারে ভক্তি করুরি। গিরিগিথানি, অসু অস ধাতুত্ত আহে নারের, আসু অস ধাতুত্ত আহে পারের। এরে হান কালি শ্যামানন্দ কাকাইও বুঝাইল, মি আরাকখানি হবাকো বুঝাদি। বুঝাদিং আর নাগই আলোচনা করি। অসু আসু, অসু আসু ধাতু আগ নাগই। অসুগই ধাতু আগ, আসুগই ধাতু আগ। অসুগর সৃষ্টি অরতা ভূ ধাতুত্ত। উগো বাংলাতে হর, আমারাং অর, পূর্ব বাংলাতে অর। বাংলা বুলতে কলকাতার বাংলা, আমার শিলচরর বাংলাত হরতা, পূর্ব বাংলাত অর, অর। আমি পূর্ব বাংলাত যদি হমিয়ারগা, অসু শব্দগর ব্যাখ্যাহান করিকগা বুললে, পূর্ব বাংলায় আমি এক, তি অইলে, তুমি অইলাই, তি অসিলে, তুমি অইসিলাই, তুমি অইসলাই, তুমি অইলাই। কিতা রে বো, কিতা অইলাই রে বা? কিতা হইলাই রে বাবা বুলিয়া পূর্ব বাংলায় না মাত্তারা। অইলাই, অইলু, ইলে, অইলাই, অইলু, অইলাম। এতা পূর্ব বাংলার রূপ উহানে, বিষ্ণুপ্রিয়া মণিপুরী রূপ উহানে আখ্যান। অইলাম, অইলাম, মৌগ অনুসারর ঔ ফর্ম উহান আখ্যান। অতএব বিষ্ণুপ্রিয়া মণিপুরী ভাষার গজে আলোচনা করতেগা, বাংলার উদাহরণ দিতেগা, বাংলা ভাষার পূর্ব বাংলাত হমিলেগা, আমি পরিষ্কার করে দেই হ্যাঁ, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানর, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানর রূপ এহান পূর্ব বাংলার লগে আমারতা কতিহান মিল উহান চানা লাগতো। অ, তুমি ঔ, তুমি ঐ, ঔ, ঐ, তুমি ঔ, তুমি মানুষ ঔ, তুমি মানু ঐ। আমি সিনট্যাক্সে গেলেগা, ব্যাকরণগত গেলেগা, পূর্ব বাংলাত আমার লগে পুরা টোটালি মিল। গতিকে এতা স্টাডি করাই লাগতই। অইলাং, অইলাম, পূর্ব বাংলা, খেইলাম, খাইলাম, নাচলাম, আটনে পূর্ব বাংলাতে আমার লগে পুরা মিলেছে নাই। অসেত্ত যদি অসু অর, উতাইতে মাদইতে অগই নেই হানতে, ধাতুগই নেই, অগই নেই হানতে, উতাইতে মাদইয়েতে কোনোদিন ইসু বুলতারা। তাইলে মাদই ভাষা উহান কি বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান নাগই থাং? গোকুলানন্দ গীতিস্বামী মাদইগ, তারেও নাকরানি, তার ভাষাতত্ত্বহানেও না, তার ভাষাহানেও নাকরানি, গীতিস্বামী দিবসও পালন করানি। গোকুলানন্দ গীতিস্বামী, ঔ আমার সূর্যগদে উহাসেগ। মাদই ভাষার ব্যাকরণবিদ গবেষক না নুকুলেছি। যেদিন মাদই ভাষার গবেষক আগ নুকুলতাই, মাদই ভাষার অস্তিত্বলো যেদিন লেখানি করতাই দিন উহান, হুদ্দা রাজার গাঙলো যেতাই গবেষণা করিয়া বিষ্ণুপ্রিয়া মণিপুরীতে বানান সমস্যা যেতাই আনেছি, তা মিমুত অইয়া যিতাই। তানুর অস্তিত্বই নেই। অতএব আমি এহানকা কলি না করিয়ার, দল না করিয়ার, আমি কোনো সিদ্ধান্ত না দিয়াছি। কোনো কোনো বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা কালীপ্রসাদ বানান পদ্ধতিলো চলে, উহান না। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভাহান বানানর কা গঠন অসে হান না। গিরিগিথানি আর খানি ক্লিয়ার অইবা। জগৎমোহন মহাসভা, নন্দকিশোর মহাসভার পার্থক্যহান অইলতাই নন্দকিশোরে সায়েন্টিফিক মহাসভাহান সমাজরে উপহার দেনা মনাসিল যেহানাত সদস্যভুক্তির মাধ্যমে মহাসভার সদস্য অনা, সদস্যভুক্তির মাধ্যমে মহাসভার ভুটাভুটি অনা। এহানরে বাই বার্থ মহাসভা, জন্মসূত্রে মহাসভা, বিষ্ণুপ্রিয়া মণিপুরী অইলে মহাসভা। এহান জগৎমোহন ওঝার নেতৃত্বে তার দলহানে যেহান এবাকার মহাসভাহান যেহান বুলতারা, যেহানাত্ত সাহিত্য সভা নুকুলিয়া গেলাগা, ঔহানে বিষ্ণুপ্রিয়া মণিপুরী মহাসভার এনজিওগর সায়েন্টিফিক সাংবিধানিক দৃষ্টিভঙ্গিল নন্দ ঈশ্বরে কাম করানি লাতলাতা। বানান পদ্ধতিল নুকুলেসিহান না। কালীপ্রসাদর বানান পদ্ধতি, কালীপ্রসাদ যেহেতু নন্দকিশোরর সায়েন্টিফিক সংবিধান ঔহান কালীপ্রসাদেই লেখেছেহান, এবং বিষ্ণুপ্রিয়া মণিপুরী রেজিস্ট্রেশন ঔহান কালীপ্রসাদে লেখেছেহান। কালীপ্রসাদে রেজিস্ট্রেশনহান করে দেছে মহাসভা ঔহানাত, সংবিধানহান লেখে দেছে মহাসভা ঔহানাত, বাই বার্থ এহান না করলাম। এহানর কারণে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা রেজিস্ট্রেশন এবং মেম্বারশিপ মাধ্যমে সাহিত্য সভা চালানিকা বুলিয়া হঙকরেছি। আমি সাহিত্য সভায় কোনো করে বানান পদ্ধতি য়ারি না দেছি, কিন্তু এরে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার নেতৃত্বে ছাত্র আন্দোলনের মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী ট্রেনিং সেন্টার যেগো হঙই, ঔ ট্রেনিং সেন্টারগো Bishnupriya Manipuri Language Teachers Training Centre। গিরিগিথানি হব্বাক হারপেইবা। It was formed by the AGP government at the time of the education ministership of Thaneswar Boro and ঔ বডিগর চেয়ারম্যানগ ইলতাই, প্রিন্সিপালগ ইলতাই doctor Kaliprasad Singha. Government organization, formed by the government, এবং ঔ টিচার হিসাবে মি পাথারকান্দি কালীপ্রসাদ ওঝার ব্যাকরণহান বাগাইলু। আজিকাল যেতা চাকরি পাসি তা কালীপ্রসাদ ওঝার ব্যাকরণহান পাকরিয়া এবং গভর্নমেন্ট অর্গানাইজেশন আগর মাধ্যমে সার্টিফিকেট পেয়া 149গই বেতন পেইতারা। ভাষাজ্ঞান পরীক্ষা পর্ষদ যেগো চালেইতারা উগো গর ভিতরে চলে, উগো সরকারর লগে কোনো করেসপন্ডেন্স নেই। উগো কালীপ্রসাদর মাগধী বা নাকরিয়া শৌরসেনী, এসব বিভিন্নভাবে সমাজে যে সায়েন্টিফিক পথগত আগবাড়তে বাধার সৃষ্টিকারী হিসাবে আমি সমাজে এনে নিয়াম বিপদে পড়লাম। তাই এবাকা সমাজে এহানর গজে আলোচনা পর্যালোচনার মাধ্যমে সঠিক সিদ্ধান্ত জানার পথে গেছিগা। এবং যেহেতু dictionary, etymological dictionary, হাব্বি গ্রন্থ অনার কারণে এবাকা কোনো গিরক আগই বিষ্ণুপ্রিয়া মণিপুরী ভাষালো গবেষণা করতেগা ডক্টর কালীপ্রসাদর না করিয়া তার রেফারেন্স ছাড়া কোনোগই রেজিস্ট্রেশনহানও না পেইতাই। পিএইচডি করানি যেহান হাদাওয়া লেখে পিএইচডি না করতারা, যেতা হাদাওয়া রেফারেন্স দে পিএইচডি না করতারা। ইস্কনর রেফারেন্স হতে মোর মি পিএইচডি করতে গৌড়ীয় বৈষ্ণব যে অ্যাকসেপ্ট না করলো মোর গাইড ওই কিয়া বুলে পিএইচডি ইস্কনর রেফারেন্স উতা আমি কালীপ্রসাদে খণ্ডন করে দিছে, উতা ভ্যালিড তা না, not valid. Data you may have to collect, but that should be verified and valid data. কালীপ্রসাদরে না সকইয়া, কালীপ্রসাদর বানান পদ্ধতি বা কার যেমন আছে রেফারেন্স না নিয়া কোনো বই নারতাই হানতে। এহানলো আর সময় নষ্ট না করিক। এহান আমার আহ্বানহান। এবাকা অসু এহান বাংলাতে হগরগা, অগরগা, বিষ্ণুপ্রিয়া মণিপুরী অগরগা। তুমি হও, মি অসু, তি অ, এহান। এরে অ এগো, অ এগো ধাতুগো। এগত অসু বুলিয়া যদি অসেত্ত আনিয়ারগা উতা ইস্যু নুকুলে নোয়ারে। কারণ this Bishnupriya Manipuri language is a language of two dialects, রাজার গাঙ and মাদাই গাঙ। অসু এগর ডেরাইভেশনে রাজার গাঙে অ যোগ সু দিয়া তি লম করলে, কিন্তু মাদাই গাঙতে ইগো থাইলান্তে ওর সমাধান আনতে কিসাদে করতাইতা? মি আহ্বান জানাউরি। আরাক লেরিক আহান লেখানিরকা, যেহানাত মাদই এবং রাজার গাঙর উদাহরণ এতা সহ দেনা লাগতো। অ্যাভয়েড করে নারতাই। মাদে গাঙর শব্দরে অ্যাভয়েড করিয়া রাজার গাঙলো শৌরে শিক্ষিত করানি, রাজার গাঙর ভাষাহান, এই বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান বুলানি। এহান সত্যরে ঢাকিয়া মিথ্যারে আশ্রয় করিয়া সমাজে ভাষা সাম্রাজ্যবাদ সৃষ্টি করানির মতো জিনিস। ও যেগ ধাতুগ, এ ধাতু এগত ইয়া, অ যোগ ইয়া যোগ আ যোগ উ। অতএব এগত আমি যুগ্ম যৌগিক কাল এতা, যৌগিক ক্রিয়া এতা আমি ফলো করানি লাগতই। কোনো ভার্ব আগো, গিরিগিথানি খানিক খাল করবা, হুদ্দা এহানরে ডর না পেইবা। একদম সোজা কথা, মি শৌরে বাগাইতো বা যে কোনো জাগাত টটরতো মি ডর পানিহান, মি লেরিক দিতো কিতা করতো, মানুরে সহজ সরল ভাবে ফো করে দেনা। আমি কি ইংরেজি ভাষাহান যেবাকা টটরিয়ার রূপে অসমাপিকা ক্রিয়া, অর্থাৎ টাইম যৌগিক কাল আগ ছাড়া কি টটরা পারিয়ার তা? যেমন, he goes, I am going, am egg verb আগ। That is called auxiliary verb in English. এবং গো, I am going, উগরে তলেদে এই আইএনজি অজয় থাই, উগো তার প্রত্যয় আগ, ভার্বর পিছেদে বহেরগা। উগো টাইমিং ঠিক করে দেব। আইএনজি থাকিলে continuous tense. ING গো নাথলে আমি টাইমিং এহান হার না পেয়ার। এবার আরেগো যেগো থাইল তো I am going. তাহলে am is a verb, ing is a time being, এহান কি ইংরেজিত ফলো না করে? অতএব অসু, অসু এগো কিতা আকতাইয়া ফুইয়া অসু বুলিয়া বইতইগা না। এগর ডেরাইভেশনহান যদিও ভিতরে কিন্তু তার গ্রামারহান লুকিয়ে আছে, ঔহান হারপানি লাগতই। এহান নিকালানিরকা ভাষাতত্ত্ব। এহান নিকালানিরকা ব্যাকরণ, এহান নিকালানিরকা ইটিমোলজিক্যাল ডিকশনারি। তাই অ যোগ উ অসু অইলেতে কর যোগ উ করু, মর যোগ উ মরু, নর যোগ উ নরু। উতাই বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান বদলানি লাগতই, যেসাদে অনিল সিংহ গৌতমে যেসাদে হরফ বদলানি লাগে, হরফ বদলানি ন লাগতই। আরাক আকসাদে টটরানি অকরলে অইতই। অ যোগ অসু অসু, কর যোগ অসু উ করু। নাইলে করসু, কর যোগ অসু, কর যোগ সু, করসু। মাতেসু, না বুলিয়া মা যোগ অসু, মাতাসু। অ যোগ অসু বা এহান, যেগই ইয়া করের উগই বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান ধ্বংস করানির পথগ লেপ করে দেনারকা করেছে। There is no grammatical explanation. অ যোগ ইয়া যোগ আস যোগ উ। অ এগ মাদই ভাষাতে, মাদই গাঙে অ এগ লুপ্তরতা। লুপ্ত ইয়া ইউরে ইয়ার ইউ টিকের সার ইসু। অ যোগ ইয়া যোগ আস যোগ উ, আসু। আসু বলতে আস যোগ উ অসু, আসু নাগই। সংস্কৃতেত্ত অসুগ আস অইতে আকারান্তে কিসাদে অয়? অসুগ অচ্ছ ইয়া, অচ্ছত্ত আস ইয়া, ছগ ইয়া, উপে উ অরগাতা। গতিকে যুগ্ম ক্রিয়া যৌগিক কাল, যৌগিক ক্রিয়াগি হারপানির কালে লেরিক তামকরানি লাগতই, পাকরানি লাগতই। সেন্টিমেন্টলো ভাষাতত্ত্ব না, সেন্টিমেন্টলো ব্যাকরণ না। এহান রাজনীতির জিনিসহান নাগই, ধর্মনীতির জিনিসহান নাগই, এহান বিজ্ঞানহান, বা linguistic is a science, বিজ্ঞানহান। রবীন্দ্রনাথে আছে বানানহান, আ ছয় আকারে সে দেশে, অসমীয়া উদিতারা, বাংলার আমি ফলো করেছি আর নাগই। সংস্কৃতেত্ত আধুনিক ভাষাতে আছে উপে আছে, অসমীয়া যেসাদে যিতইগা, আমার আঙুর সাদে যিতইগা। এপে হিন্দির লগে মিল, শৌরসেনী মিল, উতা পিছেদে আলোচনা করতা নাই। আগে ভাষার ধ্বনিতত্ত্ব এবং শব্দতত্ত্ব ব্যাকরণ আলোচনা করি। কর যোগ ইয়া যোগ আস যোগ উ, করেসু। কিন্তু মাদই বানানে করিসু বুলতারা। করেসু না বুলতারা। আমি করেসু বুলিয়ারে এনার তো মাদইর করিসু ওই শুদ্ধ। শুদ্ধ মণিপুরী ভাষাহান করিসু মানে মাদইর। কারণ আমার কর যোগ ইয়ার ইউ মাদই ঠিকই আছে, বাংলাত করিয়াছি, ইগো ঠিকই আছে। ইয়া-র প্রত্যয়গ বাংলা, অসমীয়াত, মাদই অটোমেটিক ঠিকই আছে, রাজার গাঙে খানি বেকা আছে। অতএব যদি রাজার গাঙর মানু আগই যদি মাতের মোর করেসু এহানে শুদ্ধ, ব্যাকরণর চিন্তাধারায় কিন্তু মাদইর করেসি উহানর ব্যাকরণর যোগ্যতাহান নিয়া। অতএব অসু, আসু বুলিয়া সাহিত্য পরিষদ মহাসভায় যেহান দিতারা উহান, আমি যেহেতু জাত এহানর অস্তিত্বর প্রশ্ন চিন্তা করিয়ার হানতে, আমি ইসু, ইতই, এতার গজে আমি জোর দিয়ার। গিরিগিথানি, গেলগা কালি চৈতন্য ভাগবত সংঘত মি ব্রজমোহন দা মহাসভার ভাইস প্রেসিডেন্ট, অনিল গৌতম হরিনগর মহাসভার ভাইস প্রেসিডেন্ট, বিশিষ্ট শিক্ষাবিদ, সংস্কৃত পণ্ডিত, প্রশাসনিক ব্রজমোহন দারে মি কালি মাদই গাঙ এবং রাজার গাঙর প্রাসঙ্গিকতার গজে বক্তব্য দানে হিলুতা আমার ভাষা সাহিত্যর অস্তিত্ব রক্ষার কা বুলিয়া বাকা এহানর গজে সেমিনার করানিত। গিরিগিথানি, আমি দেহিয়ার রাজার গাঙর অনেক লেখক সুশীলর ইকরা, সুভাষিসর ইকরা, হাব্বি মি হুনৌরি, পাকরৌরি। আমার ডক্টর রঞ্জিত সিংহ গিরক, অজা গিরকরে মি ভক্তি করৌরি, অজা গিরকর ইকাও পাকরৌরি, তানুরাং কোনো কোনো সময় মাদই গাঙর যেতা শব্দ এমনভাবে বরিতারা, নিয়াম আনন্দ পাউরি। যদিও সুশীলর ইকরা মাদই গাঙর শব্দ ব্যবহার কম করে, রাজার গাঙে হান তা অনুসরণ নিয়াম করে। অসু আসুর সিদ্ধান্ত বানান দেকুরা গিরিগিথানি তারে মাতিয়ার তা। আসেগো বাংলাত্ত যদি আলাদা ভাষা আহান হংকরানির চেষ্টা করলে দন্ত্য স বদালিয়া নাগই। গিরিগিথানি মোরে খারাপ না পাইবা, বারে বারে ভক্তি কাত করৌরি, মি সত্য কথা টটরাউরি। ক্রিয়া দন্ত্য স দিলে বিষ্ণুপ্রিয়া মণিপুরী ভাষার অস্তিত্ব রক্ষার্থা নাগই। আসে বুলতারা উপে ইসে দিলে রক্ষার্থা। আসেগো যেহেতু অসমীয়ায় ব্যবহার করতারা, আসেগো যেহেতু বাংলায় ব্যবহার করতারা, আমার বিষ্ণুপ্রিয়া মণিপুরী ইসে ব্যবহার করানির চেষ্টা করিক। মি মোর সাহিত্য চৈতন্য ভাগবত সংঘ ইকরাই করি, বিভিন্ন জায়গাত যেদিনেত্ত হারপাসু, রাজার গাঙ, মাদই গাঙ বেলেই হাবি বিষ্ণুপ্রিয়া বুলেই। ওদিনেত্ত মি আমার জাতির অস্তিত্ব রক্ষার কা বুলিয়া অসু না ইকরুরি, মি ইসু ইকরুরি। কোনো জায়গাত অসু ইকরানি আনলে ইকরুরি। ইসে, ইসু, ইতাং, ইলু, ইলে, ইলাং। এতাই আমার মৌলিক শব্দ। তাইলে সাহিত্য পরিষদে কিয়া এতার গজে কোনো বক্তব্য না দিলাতা? অথচ নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা বাংলাদেশর মানুরে নিমন্ত্রণ করিয়া আনতারা, হাবিতা করতারা, নিখিলর চিন্তাতে না করিয়া গাত আগর ভিতরে বইয়া গাত আগর মানু কতগরলো চিন্তা করিয়া নিখিল টাইটেল। আরে নিখিল টাইটেল বলতে আগে তোর মাইন্ডটুকু নিখিল অনা লাগতই। সংকীর্ণতা বিসর্জন দিয়া সত্যরে এস্টাবলিশ করিয়া মান ইজ্জত সম্মানরে মুঙ্গানাত না থইয়া জাতিসত্তালো আগবাড়তারা তাই নিখিল শব্দই করে এটা। সংকীর্ণতালো কালীপ্রসাদর লগে লাগিয়া, ঘাগরা চেংকুরির কৌলি করিয়া, উত্তর শিয়র দক্ষিণ শিয়রর কৌলি করিয়া, আপাঙর দল খাইগ দল, আপাঙর দল কণ্ঠগল দলর কৌলি করিয়া, পুরিতগ লকেই খাইগ লকেইর কৌলি করিয়া, নিখিল উইতারা তা নাগই। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার করণীয় কাম আছে কালীপ্রসাদর বানান শুদ্ধ করিয়া, সমাজে কৌলি লাগানিত যেগা দুলসরাত গিয়া খাইগ দল, পুরিতগ দলরে আকপিত বইয়া বার্তন করিয়া চেষ্টাহান মহাসভায় করিয়া দেহুইনি। ঘাগরা চেংকুরির কৌলিহান সমাধান অকা বুলিয়া মেহেরপুরে আকখুর মহাসভায় মিটিং আহান ডাহক। উত্তর শিয়র, দক্ষিণ শিয়রলো বেইবুনিয়ে কর্মত না হমিতারা। বারোমুনি দাক্ষুম যেগা। আপাঙর দল কণ্ঠগললো বিক্রমপুরে হাহাকার অবস্থা। কলঠঙর দল ও মহাসভাত আহের, আপাঙর দল ও মহাসভা, নাঙহানতে নিখিল। মনহানতে কলঠঙর দল, আপাঙর দল, ঘাগরার দল, চেংকুরির দল, খাইগর দল, পুরিতগ লকেইর দল, হ্যাঁ, উত্তর শিয়র, দক্ষিণ শিয়র, সাবেক পরগনা, ঘাগরা পরগনা, প্রত্যেক জাগাতে সংকীর্ণ মানবিকতার কালচার এহান বিষ্ণুপ্রিয়া মণিপুরী আছে। বৃহৎ মানবিকতার কালচার সৃষ্টি করানিত যুব সমাজ জাগ্রত অবস্থায় এরে সংকীর্ণ ইয়ারি এতা বাদ দিক। এবাকা দন্ত্য স ক্রিয়া দিয়া জাতহান গজেদে কাইতাই উতা ফাগির ইয়ারি। যদিও অসমীয়া বাংলাত্ত আলাদা বিষ্ণুপ্রিয়া মণিপুরী করানি চেইলেতে কাম এহান করিয়ার না বুলিয়া করর আঙ্গুলিক। আমরা করিয়ার রে পূর্ব বাংলা। আমরা করিয়ার, আমি করিয়ার। কিতা কররাই, কিতা কররাই, খানিক খুব করেছে। ভাষাতত্ত্ব, মোর ভাষাহান দীঘল যারগা। কিতা কররাই? এহান কোন ভাষাহান? বাংলা কিতা কররাই? কার ভাষাহান? আমার ভাষাহান। মাটির তলে পানি আছে। কার ভাষাহান? পূর্ব বাংলার ভাষাহান। মাটির তলে পানি আছে। ইনচেল জাকারিয়া তলে থ। কার ভাষাহান? পূর্ব বাংলার ইনচেলহান জাকারিয়া তলে থ। কার ভাষাহান? আমার ভাষাহান। ফনেটিক সাউন্ডগো পরিবর্তন করে পূর্ব বাংলার লগে আমার সিনট্যাক্সহান যেহান, বাক্যরীতিহান যেহান, as it is. হিন্দির লগে মিলদে হইয়া বারে বারে আহ্বান জানিয়ার হান। মাটির তলে পানি আছে, কি হাউ দিয়া খাইছ, কি হৌলো খেইলে? আমি যেহান ইকরিয়ার ভাষাহান, টটরিয়ার ভাষাহান, পূর্ব বাংলার লগে নিয়ামপারা মিল। শিলচরর ভাষাহান, গুয়াহাটিতে কিসাদে ভাষাহান যেহান টটরিয়ার, এ ভাষাহানে পাথারকান্দিতে আলদরতারা মিয়াঙে টটরতারা ভাষাহানর লগে আক্ষরুম মিলিয়া চেইবাং। গতিকে ভাষাতত্ত্ব বাস্তবতার গজে, বাস্তব সত্যর গজে বিজ্ঞান আলোচনার হান। এ বিষয় এহানর গজে মি আকদিনে লম করে নারতৌ, যেহেতু 1.5 ঘন্টা অইল। বিষয় এহানর গজে আকদিনে লেখিয়া অন্য যাইতই। বিষ্ণুপ্রিয়া মণিপুরী বানান সম্বন্ধে আলোচনা করতে গেলেগা ডক্টর কালীপ্রসাদ ওঝাই তার দিকে আলোচনা করেছে যেহানর সমাধানর সূত্রহান তা দিয়া নারেছে। আমারাং সমাধানর সূত্রগো আছে। এবাকাই প্রতিজ্ঞা করি, ক্রিয়ার দন্ত্য স ব্যবহার করলে ভাষাহান জিংতা তা নাগই, মাদইগাঙর শব্দ ব্যবহার করলে ভাষার মৌলিকতা জিংতা অইতই। করিয়ার, পূর্ব বাংলা, কররাং, বিষ্ণুপ্রিয়া মণিপুরী, কররাং বুলিয়া অসমীয়াও নামাত্তারা, পূর্ব বাংলায়ও নামাত্তারা, শিলচররতাও নামাত্তারা। তাইলে আমার সাহিত্যিকে কিয়া কররাং বুলিয়া না লেখতারা? আমার সাহিত্যিকে কিয়া জারাং বুলিয়া না লেখতারা? আমার সাহিত্যিকে কিয়া আহরাং জাহরাং বুলিয়া না লেখতারা? ইমার ভাষাহান মাদই আমার ইমাগ অইয়া থাইলে ইমার ভাষার মাধুর্যতাহান ইমারাং থাইতই। বাবাই বাঙালির লগে তিলনিত গেছেগা উপে করিয়ারাং, করিয়ার, খাইয়ার, দাইয়ার, তা হিকিয়া, তা ইমাই কিন্তু গরেও তা প্রশ্রয় নাও দেছে। ইমাই ওহান কররাং, জারাং, আরাং বুলিয়া লেখে থইয়া থইয়া গেছে। আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ মহাসভায় ভাষাজ্ঞান পরীক্ষা পর্ষদে এতার গজে কোনো বক্তব্য আহাতা? তাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে দ্বিধা বিভক্ত করানির মতো সিদ্ধান্ত 1975 ইংরেজিতে মহাসভা এবং জগৎমোহন ওঝার নেতৃত্বে যেহান সিদ্ধান্তহান নেসিগা, ওহান বদলানির দিন আহিল এবং বদলানি থক, যেহানাত যুব সম্প্রদায় হাব্বি আগবাড়িয়া আনা লাগতই। তাই ব্যাকরণর দিক, হাবিতা দিক আছে। এখনো আহিক আমার জনসংখ্যা যে মাগধী শৌরসেনী বুলিয়া বেজান টটরতারা হুনিয়ার, লেরিক চানা নাও লাগের নাই। যস্য নাস্তি স্বয়ং প্রজ্ঞা শাস্ত্রেণ তস্য করোতি কিং লোচনাভ্যাং বিহীনস্য দর্পণেন কিং চরিষ্যতি। বিবেক এহান হাবিত্ত ডাঙর, লেরিকহান নাই। কাগজ আহানর ভিতরে ইকরতারা ওহানরে লেরিকহান না বুলতারা। অন্তরাত্মাগো জাগ্রত করে, self realization, self manifestation already in man is real education, according to Swami Vivekananda, according to Chanakya. যে বিদ্যাহানে মানু আগরে সত্য জিনিস আহান দেহুয়া পারের, সত্য কথা টটরতে সাহসহান দে পারের, অন্তরাত্মাগর ভিতরে কৃষ্ণ বিরাজমান করুয়া পারের। সরস্বতী আয়া বিরাজমান করে পারের, উহানরে বিদ্যাহান উত্তর। কালীপ্রসাদে 80-90হান ফিলোসফি লেরিক লেখে, তাতে সরস্বতী ঈশ্বরের, সরস্বতীর বরপুত্র বয়াই করেছে। That is called education. তারে গালিতারা উহান এডুকেশনহান। এডুকেশনহান কালীপ্রসাদর এডুকেশনহান, এডুকেশন। তা রিয়েলাইজ করলো, কাম করলো, অনুভব করলো, জীবনর শেষ মুহূর্ত পেয়া রাস, রাখওয়াল, সমাজর কীর্তন, হরি সংকীর্তন, এভরিথিং ডেডিকেটেড। হিমালয়গর সাদানে সাগর আগর গজে। এতাইলে যারথার লমইতই হৌতারে মায়া যে পিথার ভারতীয় দর্শনে মাতেছে, রসিয়ানাত মায়াহান যেবাকা থারুপি হরপগ দেখতেই, আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর যেতা সিদ্ধান্তকারী হাব্বি, রসিগাছরে হরপগ দেহিতা, রসিগাছরে রসিগাছ করে দেখতাই দিন উহান সমাজর সমাধান। মি মৈরাঙ্গ, মোর গোত্র আত্রায় গোত্র। মৈরাং বংশীয় রাজা অঙ্গিরস গোত্রীয়, এতা কি শৌরসেনীর মানু? মৈরাঙর কোনো এক্সিস্টেন্স দিল্লির লগে আহেতা? না মৈরাঙর কোনো এক্সিস্টেন্স পুনার লগে আহেতা, মহারাষ্ট্রর লগে আহেতা? মৈরাং এতা উত্তর পূর্বাঞ্চলর মানু। মোরে বললে উত্তর পূর্বাঞ্চলর খাঁটি খিলঞ্জিয়া মানুগরে রিফিউজি গ্রহণ করানির কা। শৌরসেনী। শৌরসেনী অনার চেষ্টা করানি আর অইলে তে রিফিউজি ইয়া বক্সাটিয়া দিল্লিত দাব দেই। উত্তর পূর্বাঞ্চল মণিপুরর খিলঞ্জিয়া মানু আমি। উহানর অস্তিত্বহান যদি বিচারা যায় মাগধী প্রাকৃত গ্রহণ করানি লাগতই। খিলঞ্জিয়া, মাগধী প্রাকৃত, দন্ত্য স হগর এহান, তালব্য শ হগর এহান, শৌরসেনী লক্ষণহান নাগই। এহান মাগধী প্রাকৃত লক্ষণহান, অসমীয়াই করতারাহান। সংস্কৃতে শ্লোক আহান আছে, উত্তর পূর্বাঞ্চলর মানুরাংত আশীর্বাদ না লইস, শতায়ু বুলতে হতায়ু বুলতারা, তালব্য শগরে হগ, উত্তর পূর্বাঞ্চল, মণিপুর কি উত্তর পূর্বাঞ্চলের বাইরে? কালিকার দিনে আর লৌদিতারা তা দন্ত্য সগ হগর, দন্ত্য সগ হগর এহান শৌরসেনী লক্ষণহান, না মাগধী লক্ষণহান? সেলফ কন্ট্রাডিক্টরি, যেহানর গজে সততা, সত্যতা, যেহান লেরিক নাসি হারপিতারা জিনিস আহানর গজে অমাটিক তর্ক, অমাটিক ভাষাতত্ত্বর কি প্রয়োজন? উত্তর পূর্বাঞ্চলর মানে দন্ত্য সগরে হ বুলতারা, অতএব বিষ্ণুপ্রিয়া মণিপুরীয় দন্ত্য সগরে হ বুলতারা উত্তর পূর্বাঞ্চলর মানু আরো, উহানও তো সমাধান আহান নাই। তাহলে উত্তর পূর্বাঞ্চলে কি শৌরসেনী প্রাকৃত? আসামে এহান শৌরসেনী প্রাকৃতর জাগাহান, মণিপুরে এহান শৌরসেনী উড়িষ্যাহান। বিষ্ণুপ্রিয়া মণিপুরী এতা কি অমাটিক কুলাঙ্গার অইলাতা, ফরদে আফু অইলাগাতা মণিপুরে। এগদে মণিপুরর লগে মহাভারতর সম্পর্ক উঠো না, অগদে উত্তর পূর্বাঞ্চল উহানও স্বীকার না করানি। এতা কি জাত ইয়ারি? মি খাঁটি উত্তর পূর্বাঞ্চলর মাগধী প্রাকৃতর দেশর মানুও মৈরাং। There are 74 lokeis in Moirang. মৈরাঙর 74 লকেই, অঙ্গিরস গোত্রর 23হান, বাকিতা আত্রেয় গোত্র, দতাই মিলিয়া মৈরাং। উত্তর পূর্বাঞ্চলে ভারতর স্বাধীনতার ফ্ল্যাগখান তুলেছি মানু আমি। উত্তর পূর্বাঞ্চলর বীর পুরুষর বীর বংশহান আমি, নেতাজি সুভাষচন্দ্র বসুর আজাদ হিন্দ ফোর্সর সিপাই। উত্তর পূর্বাঞ্চলর গৌরব আমি, মৈরাঙরে বাদ দিলে উত্তর পূর্বাঞ্চলর কোনো গৌরব নেই। মোরে বভ্রুবাহনর বংশগ বুলানি, মি বভ্রুবাহনর বংশগ কোনোদিনও স্বীকার না করুরি। কিয়া কালে মি দুর্বাসা মুনির বংশগ। দুর্বাসা মুনি আত্রেয় গোত্র, বভ্রুবাহন মধুইল্য গোত্রীয়। বভ্রুবাহনর বংশ কালীপ্রসাদ আমার অধ্যাপক বীরেন্দ্র মৌয়াগ আছে। বভ্রুবাহন শৌরসেনী প্রাকৃত নাটকর আছে, বভ্রুবাহন দিল্লি ডাঙর অসেগ নাগই, হস্তিনাপুরে ডাঙর অসেগ নাগই, উত্তর পূর্বাঞ্চলে মালকর ঘরে ডাঙর অসেগ, উত্তর পূর্বাঞ্চলে মাগধী প্রাকৃত। আরে মাগধী শৌরসেনী পৈরাসি যে জিওগ্রাফিক্যাল ডেফিনেশন, কুম্পিত্ত বামুন কতগ আইয়া, কুম্পিত্ত মানু কতগ আইয়া মণিপুরে আইয়া শৌরসেনী হমাসেগা বুলানি, বামুন কতগই কি জাত আহানর ভাষা বদলা পারতারাগো? মণিপুরর খুমল বংশীয় ভাগ্যচন্দ্র মহারাজার বংশ উতাই দিল্লির মানু, সুরসেন এরিয়ার মানু, উত্তর পূর্বাঞ্চলর মানু। নিজর ইতিহাসহানর সঠিক বিচার করলে কিতা লেরিক তামকরানি? জ্ঞান যে বিদ্যার ঈশ্বরীয় জ্ঞান, আত্মজ্ঞান ঔহানি আসল জ্ঞান না নাই? লৌহল্য আগরে কন্ডেম করানি, আগরে তা করানি, আগরে তা করানি, এতে পাপর কাম নাই। সূর্যগরে সূর্যগ বুলানি ঔহান ধর্মর কামহান। আরে বাণীকান্ত কাকতি উত্তর পূর্বাঞ্চলর মানুগই, ভাষাহান, তার ভাষাহানরে উত্তর পূর্বাঞ্চলীয় মাগধী প্রাকৃত বুলেছে। সুনীতি কুমার চট্টোপাধ্যায় উত্তর পূর্বাঞ্চলীয় মাগধী, তা উত্তর পূর্বাঞ্চল, কালীপ্রসাদ উত্তর পূর্বাঞ্চলীয় মানুগ। তার ভাষাহানর লগে, পূর্ব বাংলার লগে আমার ভাষার মিল ঔহান মারাঠির লগে মিলতা, না দিল্লির হিন্দির লগে মিলতা? কিতা কররাই, কিতা কররাই? এগো দেয়াই, অবাই দিয়া। মি যদি মৈরাঙ্গ ইয়া থাউরি মণিপুরর, মণিপুরর খুমেল এতা যদি উত্তর পূর্বাঞ্চলীয় মানু অইতারা, তানু কোনোদিনও শৌরসেনী অনারতারা। আহিক হাবিত্ত পপুলেশন নিয়াম সমাজহান ব্যাঘ্র গোত্রীয় ধনপতি রাজকুমারর বংশ। আমার সমাজে ব্যাঘ্র গোত্রীয় ধনপতি রাজকুমারর লগে এ বিষয়ে আনলো বহু কৌলি আছে। এবং মহেন্দ্র সিংহর ইতিহাসর লেরিক আহান কালর প্রহরী লেরিক ঔহানাত এ ব্যাঘ্র গোত্রীয় ব্যাপারে উল্লেখ করেছে যে ব্যাঘ্র গোত্রীয় পপুলেশন নিয়াম অনার কারণে বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে বাংলা ভাষার প্রভাব নিয়াম অইয়া পড়েছে। বাংলা ভাষা বলতে পূর্ববঙ্গীয় বাংলা। এর হাইয়ার নাই, মহেন্দ্র সিংহ গিরকে মাতেছে কথা না বুলতে ইতা। আমার ভাষাহানর গজে পূর্ববঙ্গীয় বাংলার প্রভাব এহান কতি জবরিয়া পড়েছে, অইলাম, ইলাম, খেইলাম, গাইলাম, হাব্বি পূর্ববঙ্গীয় বাংলার প্রভাব। এহান ব্যাঘ্র গোত্রীয়, 64 লোকে ব্যাঘ্র গোত্রীয় ধনপতি রাজকুমার কৈরাং খুলাকপা, কেইফা খুলাকপা, দিবে উড়ি মণিপুরে আইয়া আলদরানি হিকেইলা, রোয়ারানা হিকেইলা, এবং এতাতে কিতা মণিপুরেতে খাইঠার হিকিয়া আইলা থাং, পূর্ববঙ্গীয় বাংলা ঔহান তানুর লগে আছিল। পূর্ববঙ্গীয় শব্দ এতা তানু নিয়া ব্যাপ করে বরাইলাগা। এবং মিক্সচার অইয়া আমারতা দুহান দুয়ারেত্ত, দুহান দরজাত্ত, দুহান পথে, দুগো পথে আমার ভাষার ভিতরে খাই ভাষার প্রভাব এবং পূর্ববঙ্গীয় প্রভাব, তার অরিজিনাল মাগধীর প্রভাব, তিনোহানি মিলাইয়া গিয়া আমার ভাষাহান ফর্ম অসে, শৌরসেনী সুতনেই ঔহান মাতে নারিয়ার। A language is not formed totally based on one প্রাকৃত। আমি মাগধী প্রাকৃত বুলিয়ারতা মাগধীকর প্রভাবহান জবর, মাগধীকর ভাষাহান আরো মাগধী প্রাকৃত বুলিয়ারতা। এ ভাষাহান দেখলে, টটরলে, হুনলে, উড়িয়াগই, মণিপুরী, বিষ্ণুপ্রিয়াগই, বাঙালিয়াগই, অসমীয়াগই, আকপেইত থইলে টটরতাই ভাষাহান, আহানর লগে আহানর সিস্টার ল্যাঙ্গুয়েজ মিল আছে। সিস্টার বন কইলে সাত আখান নাই তারা, খানি আলাদা তারা। অতএব মঙ্গলবাবু সিংহ গিরকও তার লেরিকহানাত উহান স্বীকার করেছে বারে বারে যে আমার ভাষাহানর নমুনাহান দেখলে, আমার ভাষাহানর নমুনাহান দেখলে অনেকগই এহানরে বাংলা ভাষাহান বুলেছি, কিন্তু খানি তফাত আছে। এ মঙ্গলবাবু সিংহ গিরকও স্বীকার করেছে, মহেন্দ্র সিংহ গিরকও স্বীকার করেছে। এবং মহেন্দ্র সিংহ তো এহান পরিষ্কার স্বীকার করেছে, বিষ্ণুপ্রিয়া মণিপুরী চামড়াহান আস্তাহান মাগধী প্রাকৃতর চামড়া। কালর প্রহরী লেরিক ঔহান মি পাকরেছু। মহেন্দ্র সিংহ গিরকর সমাজে ডাঙর অবদানহান গিরিগিথানি। গিরকে জৈমিনী মহাভারত এহানরে পথ এস্টাবলিশ করিয়া বর্তমান মণিপুরে আর মহাভারতর মণিপুর ঔহান এস্টাবলিশ করানির চেষ্টা করেছে, যেহানর কারণে আরএম নাথে The Background of Assamese Culture লেরিক ঔহানাত, it is quite probable that Kalasayas are the first culturalists in the valley of Manipur. It is a gift of Mahendra Singha. Mahendra Singha dedicated করেছে এডুকেশনে, লেখেছে, পাকরেছে, থিওরিহান এস্টাবলিশ করেছে, যে থিওরিহান কালীপ্রসাদ ওঝার লগে না মিলতে পারে। The theory of Mahendra is পৌরাণিক theory and the theory of Kaliprasad is modern theory. Difference আনে আর নাই, হিস্ট্রির বিভিন্ন দিকলো আলোচনা আছে, তাই বুলিয়া আমি মহেন্দ্রর ঔহানরে নানা বুলিয়া, কালীপ্রসাদ ঔহানরেও নানা বুলিয়া, মণিপুরতে মণিপুর নাই। গতিকে মহেন্দ্র সিংহ গিরকে মাগধী প্রাকৃতর চেহারাগো বুলেছে। তাহলে মহেন্দ্র সিংহরে আকরতারা মহাসভার যেতাই বানা, যেতা আসি, ও গিরিগিথানিতাই কে মহেন্দ্রর নাকরলা গাতা। স্টাডি করানি লাগের, পাকরানি লাগের। হিস্টোরিক্যাল ডেফিনেশনে মহেন্দ্র সিংহ আপ্রাণ চেষ্টা করেছে নাহিয়া নাপিয়া এহান মহাভারতর মণিপুর। এহানকা তারে ফুলর মালা দেনা, হমা দেনা আমারতা উচিত। কালীপ্রসাদ সিংহ গিরকে যেহেতু তা গবেষক আগো থাকছে হানতে, গবেষণার বিয়োগ তো না গেছেগা হানতে পৌরাণিক বেসিস ওহানর গজে তার থিওরিহান এস্টাবলিশ করে নারের আরো। তা পৌরাণিক বেসিস ওহানর রেফারেন্স দেছে, but he established theory in modern research. কালীপ্রসাদর research Wuhan modern research. তাই বুলে কালীপ্রসাদরে বদনাম করে না। লমিতে মি 1 ঘন্টা 45 মিনিট অইল, মানুরতা ধৈর্য সীমা নেই, এ ব্যাপারে আলোচনা করলে অনেক সময় অর, বারে বারে লাইভে নাই, তোমার মিডিল করো রইতা। লমিতে সমাজর ভিতরে যে ভুল আহান যে সৃষ্টি অছে যে মাগধী প্রাকৃত টটরলেই, মাগধী প্রাকৃত বুললেই ছোট জাত অইতারা বুলিয়া গেলা কালিকার ভিডিওর মাঝে আমার মোর অজা মৌয়া অধ্যাপক বীরেন্দ্র সিংহ গিরকে মাতল। আমার মৌয়াতে সমাজর হবা ওহান তা মনারগো। আমার সমাজে এহানরে পারলেতে আরাকু গজে কাকরিল মাই হারৌ অর। এহানে নি সমাজর কোনো অমঙ্গল আহান অর বুলিয়া সৌয়া মাতেরহান। অতএব তারে সমালোচনাতে আমি করে নারিয়া, তার নাও বুলে নারিয়া। যেহেতু হবা ওহান মনার, জাতর হবা ওহান মনার হানতে, মাগধী প্রাকৃত এহানাত, শকুন্তলা নাটক ওহানাত, আংটিগো পাসে মাইমালুগর ভাষা ওহান কালিদাসে লেখে দেবেলা মারিয়া ধরিয়া তা দুঃখ করে না। গিরিগিথানি। কিন্তু আমার মৌয়ার সরলতা ওহানর লগে আমি হাবিয়ানে ওহানরে হাই বুলিয়া সমর্থন করলে তো বিপদে পড়তাঙাই নাই। মৌয়ারেও ভক্তি করিয়ার, মৌয়া তাতে আধুনিক জগতর রিসার্চ হানতে মৌয়াই জাত এহানরে উচ্চ কোটির জাতহান বুলেছে তুহান। আমিও মাতিয়ার হান, যেহেতু আমার জাতে সাতহান বংশ আছে, খুমেল, মৈরাং, আঙং, লুয়াং, মাঙাং, নিংথৌজা, কৈরেং, খুলাকপা। সাতহান বংশর সাতহান গোত্র আছে, ওতা খানদানি গোত্র। মধুগৈল্য ঋষি খানদানি মানুগ, অঙ্গিরস গোত্র, মধুগৈল্য ঋষি খানদানি মানুগ, যেগর বংশহানাত বভ্রুবাহন জরম অছে। লেম্পা রাজা, আঙ্গিরস গোত্র, যেগর গোত্রগত মহাদেব জরম অছে। মিয়াত্রীয় গোত্রগ, যেগর বংশগত দুর্বাসা মুনি জরম অছে। ভরদ্বাজ গোত্র যেগ আছে, যেগর বংশহানাত দ্রোণাচার্য ঋষি জরম অছে। শাণ্ডিল্য গোত্রীয় যেতা আছে, যে শাণ্ডিল্যই কুলগুরুগ আছিল, তাই নন্দরাজার বংশহানাত। কাশ্যপ গোত্রীয় আমার ইমা আছি, খানিঙ্গলকে, তানুর বংশ নন্দরাজার গোত্রগ, কাশ্যপ গোত্র। আমার আত্রেয় গোত্রে বসুদেবর গর্ভে কৃষ্ণ জরম অছিল। কইতে আমার গোত্র তাতে আগ হুকাং গোত্র নেই, আমি তে গোত্র হলো আমার পরিচয়, আমি খানদানি মানু। এহান পৌরাণিক যুগর আমার পরিচয়হান। আমার সংস্কৃতি, আমার ধর্ম ওহানলো আমি রক্ষা করে পারেসিতা আমার ব্লাড এতা খানদানি ব্লাড আর ওহানলো আমি বেজাতি নিঙল নানানি, বেজাতিরাং নিঙল দেনা, এসাদে আমি প্রচলন এহান সমাজে আগেত্ত না করে এতা ওহানে। কে বুলে আমার বংশতা আমার ব্লাড এতা পিউরিফাইড ব্লাড। অন্যান্য গোত্র, অন্যান্য জাতর গোত্র যেতা আছে তার হংকরা গোত্র মায়ু হমাসি আরো। এহান আমার ফিলসফি। আমার জাতর বংশীয় যেতা আছে, তা হাব্বি খানদানি। কিন্তু মাগধী প্রাকৃত অইলেই ছোট জাত অইতারা হানতে, আত্রেয় গোত্রীয় মানস, দুর্বাসা মুনির বংশগ, উত্তর পূর্বাঞ্চলের ভাষা মাগধী প্রাকৃত টটলত আধুনিক কালে, তাই বুলিয়া ছোট জাত অনা নুয়ারতারা। এহান কোনো মতেই স্বীকার্য অর না। এহান মাতাত গেলেগা আমি হাস্যাস্পদ অইতাঙাই। এহান দুঃখ করিয়া সৌয়া মাততে পারে। তাইলে কলির প্রথম সন্ধ্যায় জগৎগুরু চৈতন্য মহাপ্রভু রাধারানী তৃণবাঞ্ছার কা জরম অসেগা, সেই নিতাই উগো মাইমালো না পড়িল নাই। কিয়া বুলে ও মাগধী প্রাকৃত বাংলার অইলান। স্বামী বিবেকানন্দ মাইমালগ অনাত পড়িল। মিশ্র ব্রাহ্মণ, হাবিত্ত শ্রেষ্ঠ ব্রাহ্মণ কুলে মহাপ্রভু জরম অসিত বাংলা টটরল বুলিয়া কি মাইমালগ অইতইতা? অসমীয়ার শঙ্করদেব কি মাইমালগ? বা অতিপ্রাকৃত টটরলা বুলিয়া। সুকুমার সেনর ভাষারীতিবৃত্ত লেরিক উহানাত সংস্কৃতিবান মানুর ভাষাহান মাগধী প্রাকৃত ভাষাহান। মাগধী প্রাকৃত টটরলেই অসভ্য মাইমাল অইতাই, এ থিওরিহান ব্যাকডেটেড থিওরিহান। আধুনিক সভ্যতা, আধুনিক যুগে এহান কোনো গ্রহণ না করতাই। তাই এসাদে অন্ধকার জগৎ আহানাত আমার সমাজ এহানরে আমি ঠেলা দিয়া বরা দেনার চেষ্টা না করবাং। যেহেতু আমার অধ্যাপক বীরেন্দ্র সিংহ গিরক মহাপুরুষ মানু আগো, গ্রেট ম্যান আগো, ঋষিতুল্য মানু আগো। তা তার দুঃখ হারৌহান মাতে বেলল, উতা বুলিয়া আমি তার স্তরর মানু নাগই নাই, আমি তে সাধারণ মানু। সাধারণ মানু অসাধারণ মানু লগ না ধরতারা নাই। অধ্যাপক বীরেন্দ্র সিংহ আমার বেলায় আমি যেবাকা টটরলাং মাতেই তো, হাইহান হাইহান বাবা, তি মাতর উহান, চৈতন্যদেব বাঙালিগো। হাজার হাজার বাঙালি মনীষী, বঙ্কিমচন্দ্র, ঋষি বঙ্কিমচন্দ্র। এত মাইমাল অইলাতা না কিতা? আমি গীতাহানর ভিতরে আগ্রহ মিয়া আছে কিতা? জাতিভেদ প্রথাহান গীতায় য়াকরে দেছেগো, না মহাপ্রভু য়াকরে দেছেগো? জাতিভেদ প্রথাহান দ্বাপর যুগে কৃষ্ণই না করেছে, ব্রাহ্মণ ক্ষত্রিয় বৈশ্য এতা জন্মসূত্রে বাপকর উপাধিল ব্রাহ্মণ অইতারা, এহানতে আমার কুসংস্কার। Title is not the factor. যদিও তুমি গীতা পাঠক অইয়া থার, শর্মা কখনো ব্রাহ্মণ হইতে পারে না। ব্রহ্মং জানাতীতি ব্রাহ্মণ। যেগই নিক্কা প্রভুর নামহান সল করের, হরিনাম সল করের, প্রভুর নাম কীর্তন দৌর সেবা করের, হে বামুনগো নাই। বিষ্ণুপ্রিয়া মণিপুরীতে অধ্যাপক বীরেন্দ্র সিংহ হে বামুনগো নাই, বাকিতা বামুন থাং। যেবাকা বিশ্বামিত্র মুনি ক্ষত্রিয় কুলহান বেলিয়া ব্রাহ্মণ কুলে গেলগা, ঔবাকা রামচন্দ্র অবতার অইল, ঔহান দেহিয়া মাতল, আমি ভুল করেছি। যদি রামচন্দ্র ক্ষত্রিয় কুলে আইতই এহান হারপেইলুইস তে বামুনগো অনার চেষ্টা নাও করলুইস। গতিকে জাতিভেদ ভাষালো নাগই, জাতিভেদ উপাধিলো নাগই, জ্ঞানলো। হরিদাস ঠাকুরর মৃতদেহগো মহাপ্রভুয়ে তুলিয়া নেসিলগা, হরিদাস ঠাকুর মুসলমান। মহাপ্রভুর চরণ পানার কা, মহাপ্রভুর অঙ্গ স্পর্শ করানির অধিকার পৃথিবীতে দুগই পাসিলা। আগর নাং রায় রামানন্দ আর আগর নাং স্বরূপ দামোদর। কিন্তু মহাপ্রভুয়ে হরিদাস মুসলমান দেহগ তুলিয়া নিয়া দাহ করাত নেসিলগা। সেখানে কি মুসলমান হিন্দুর কোনো বিচার থাইলতা, ব্রাহ্মণ ক্ষত্রিয়র কোনো বিচার থাইলতা? গতিকে 2 ঘন্টার চুয়া অইল হানতে, এ বিষয়ে আলো আর আক্রম নাইতো হানতে, মি হাবিরে হিনদেউরি। আর জাতহান বানা পানা, ঔহানও ঈশ্বর প্রদত্ত সম্পত্তিহান। কত প্রফেসর, কত ডক্টরেট ডিগ্রি, কত ইঞ্জিনিয়ার, লাখ লাখ রুপা কামেইতারা, খেইতারা, পিতারা, সমাজর কা সুখ চিন্তা না করতারা। এতার হাদিগর অধ্যাপক বীরেন্দ্র সিংহই সমাজর কা খানি চিন্তা করে দের। আমার মথুরা কাকাই সমাজর কা খানি চিন্তা করে দের। আমার অনিল গৌতম দাই মহা সমাজর কা খানি চিন্তা করে দের। আমার মঙ্গলবাবু কাকাই সমাজর কা খানি চিন্তা করে দের। তানুতে সমাজর কা চিন্তা করেছি, আর সমাজর স্বার্থে মি টটরলুতা, কিন্তু তানুর ভক্তি করানির অধিকার ঔহান মোরে বঞ্চিত না করবা। ব্যক্তি মথুরা কাকার লগে মোর কোনো মতপার্থক্য আহান থাইতে পারে। কাকাই সৌজি গিয়া সমাজর পতাগত, সমাজর চিন্তা আহান করতে গিয়া ভুল ত্রুটি খানি থাইতে পারে। আমার লক্ষ্মীন্দ্র দাও বালা, লক্ষ্মীন্দ্র দাই জীবনে মোর মনোমালিন্য থাইতে পারে, কিন্তু মোর গোত্র দেবুদার মোর গোত্র, মোর বেয়ক মতপার্থক্য থাইতে পারে, দেবুদা নুয়ারাছে এহান হুনিয়া মি নিয়ামপারা দুঃখ করুরি, কাদুরি। কিয়া বুল্লে দেবুদা নিয়ামপারা সরল মানু। মাততে গেলে আমার মৈরাঙর লোকে তাই সরল মানু। কিয়া বুল্লে আমি মহীরঙ্গ দানবর বংশ, দুর্বাসা ইয়ার আকতা কঙালা ইয়ারতা। মোরে কোনো ওই দুঃখ না ভাববা। সত্য জিনিস এহান যেদিন কোনো গিরক আগই, শৌ আগই, মোর খুল্লা আগই হবালা উপস্থাপন করতই দিন ঔহান পৈলাকার ফুলর মালা এবং পৈলাকা উরকা লৌদিত বলি। এহানাত মোর আনন্দ হয়। তাই হাব্বিরাং মি ভক্তি কাত করুরি। লমিতে আর এক কথাহান, আমার অ্যাডমিন শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ জন্মলগ্নত্ত ডক্টর হরেন্দ্র বিদ্যুৎ, আসামেত্ত ডক্টর হরেন্দ্র, মি, রবি সিংহ, জনগতি সিংহ, মোর গুরুভাই। ত্রিপুরাত্ত বিদ্যুৎ এবং অ্যাডমিন হিসাবে না থাইলেও রঘুনন্দন, প্রতিম দা। বাংলাদেশেত্ত সুশীল, যদিও অ্যাডমিন হিসাবে না থাইলেও প্রবাস, এতাই মিলিয়া আমি চৈতন্য ভাগবত সংঘর মাধ্যমে সমাজর হাব্বি স্তরর মানুরে সংগঠিত করিয়া আমি লাইভ ভিডিও আদি প্রোগ্রামর যাত্রাহান করেছি এহানাত। বাংলাদেশে আমারে আপ্রাণ চেষ্টা করেরগো অ্যাডমিন প্রভাস সিংহ গিরক। গ্রুপে খানি গজেদে কাইল হানতে, এগর প্রতি ইন্টারেস্ট এহান জবর ইল হানতে, আমারতা খানি মোকাবিলা করানির প্রয়োজন অইতই। উহানরকা বুলিয়া এবাকা আমার অ্যাডমিন প্রভাস গিরকর গজে ফেক আইডিলো সুমন সুমন বা এসাদে আরাক নিঙল শৌ আগো, এতাই ব্যক্তিগত আক্রমণ করিয়া প্রভাস গিরকর গজে টটরাসি। যেহানরকা বুলিয়া গিরকে নিয়ামপারা মানসিকভাবে দুঃখ পাসে। চৈতন্য ভাগবত সংঘে পোস্ট করেছিলা, তানুরে আমি গ্রুপেত্ত নিকালাইলাম। এবং পোস্ট যেতা করেছিল তা ডিলিট করিলাম। চৈতন্য ভাগবত সংঘে ব্যক্তি আক্রমণ কোনোগরে করানি, ব্যক্তি আক্রমণ করানি বা কোনোগরে হেয় প্রতিপন্ন করানি, এহানর আমি স্থান না দিয়া। অতএব ভবিষ্যতেও প্রভাস সিংহ গিরকর গজে যেতা আক্রমণ করলা, উতারেও আমি অনুরোধ করিয়ারহান, সোশ্যাল মিডিয়াত আইয়া সম্মানিত মানুরে ব্যক্তি আক্রমণ না করবা। যদি কোনো সমস্যা থাকে, তাইলে ফোনর মাধ্যমে, অন্যান্য মাধ্যমে সমালোচনা করবা। সমাজর পরিবেশ নষ্ট অর। এবং প্রভাস গিরকরেও আমি আবেদন করিয়ার, চৈতন্য ভাগবত সংঘত্ত দূরেই নাইক। বাংলাদেশে মাদই স্কলার আগো আমার ব্যাকরণর গজে, ভাষার গজে টটরানিকা বুলিয়া আমি আবেদন করেছু। শুভাশিসরে আমি আকখুরুম পানা মনানিয়া প্রভাসরে আমি মাতেছু আনতা। আমার ভাষাতত্ত্বর আলোচনা পক্ষীয় অনার কারণে, হুদ্দা রাজার গাঙর মানু লাগেছি, রাজার গাঙর মানু ইকরিয়া রাজার গাঙলো ব্যস্ত অনার কারণে আমি সমাধানর সূত্র আর না পেয়ারতা। মাদই গাঙর স্কলারে যেবাকা কলম ধরতাই এবাকা দন্ত্য স বানান এহান আকুবালা উড়িয়া যিতইগা। কিয়াকা বুল্লে মালং গাঙ এহানর ব্যবহারর কোনো রাস্তা নেই, কিয়া বুল্লে অসে অহে হান রাজার হান, মাদই গাঙে ইসেরে ইহে না বুলতারা। অতএব মাদই গাঙর লেখকে দন্ত্য স এহান কোনো বই প্রভাবিত অইয়া ব্যবহার করলেও ভাষাতাত্ত্বিক আলোচনায় এহান মাদই গাঙে এহান প্রযোজ্য না হয়। এবং মাদই গাঙ রাজাই গাঙর সসম্মানে যুক্ত আন্দোলনর মাঝে মাদই আমি থনা মনিয়ার। এহানরকা বুলিয়া প্রভাস গিরকে শুভাশিসরে আকখুরুম চৈতন্য ভাগবত সংঘ লাইভে আনিয়া আমি অনুরোধ করুরি এবং শুভাশিসরেও আগে আমি বাজান যোগাযোগ করেছিলাম, ব্যস্ততার কারণে নাইলেও আমার ডক্টর রঞ্জিত সিংহ অজা গিরক আগে আহেছিল এবং আমার সুশীলও বালা কুঙ্গ থাং গিরক, যদিও তা দন্ত্য স বানানহান ইকরের, তার বক্তব্য আহানও আমি পানার চেষ্টা করিয়ার। এবং আসামর বিদগ্ধ পণ্ডিতর অনেক বক্তব্য হুনলাম। লমইতে এটা হাব্বি নিজর মানু, হাব্বি নিজর আত্মীয়। আমার ব্যক্তিগত পারিবারিক সম্পর্ক অন্যান্য আছে, তার ব্যাঘাত নাক। ঈশ্বরে হাব্বিরে পরম শান্তি দান করক। এবং ভগবান শ্রীকৃষ্ণ ভজনে হাব্বি আহকা। ব্যাকরণর চিন্তা করানি এহানও কৃষ্ণ ভজন আহান, ভাষার চিন্তা। করানি কৃষ্ণ, হুদ্দা দৌর মন্দিরগত উঠে আরতি করানি কৃষ্ণ ভজন না। যেতাই ভাষা সেবা করতারা, ভাষা আন্দোলন করতারা, ভাষা লয় করতারা, উতাও পরোক্ষভাবে কৃষ্ণ সেবা করতারা। কিয়া বুলে, ভগবান শ্রীকৃষ্ণ পৃথিবীতে আহিলতা চারিহান কাম করানিকা। এবাকাও কৃষ্ণ আশীর্বাদ দেতা চারিহান মানুরে। মাতৃভাষার সাহিত্যিক যেতাই মাতৃভাষাহানরকা চিন্তা করতারা, মাতৃভূমিহানরকা বুলে যেতাই চিন্তা করতারা, ইমার সংস্কৃতিহান রক্ষার কাজে তাই চিন্তা করতারা। মাতৃভাষা, মাতৃভূমি, মাতৃসংস্কৃতি, মাতৃধর্ম। এতালো যেতাই কাম করতারা, উতাই কৃষ্ণ সেবা করতারা। কবি ব্রজেন্দ্র ওঝাই নামসাপি দিয়া, নকুনপি দিয়া, বৈষ্ণবর বেশ না ধরলেও, হরিসংকীর্তন না করলেও, কলমগর মাধ্যমে কাম করিয়া গেলগা, তা বৈষ্ণব। কিয়া বুলে, উহানও কৃষ্ণ সেবা। মহাসভা যেতা কাম করতারা, সমাজেও যেতা চিন্তা করতারা, তানু যদিও আমি হরিনাম জপিয়ার বা আমি সাত্ত্বিক ভোজন করিয়ার এতা না করলেও, মহাসভার মাধ্যমে সমাজর কাম করতারা হানতে, সাহিত্য সভার মাধ্যমে সমাজর কাম করতারা হানতে, স্টুডেন্টস ইউনিয়নর মাধ্যমে সমাজর কাম করতারা হানতে, হাব্বি কিন্তু কৃষ্ণ সেবা করিয়ার। হাব্বি কৃষ্ণময়, জগৎ কৃষ্ণময়। এবং কৃষ্ণ কৃপা, সৎচিন্তা যতদিন না চেপিয়া, আমি কৃষ্ণর কাদাত না চেপসিহান তার প্রমাণ হান। অতএব হাব্বি শান্তিতে থাকা হান মাতিয়া, মি আজি বিশেষ করে মি ডরপেয়া আসুগো, মোর গুরুজন হান মাহি আসি হানতে, খানিপ্পা বাক্য দোষ থাইলেও, খানিপ্পারা অপরাধ থাইলেও, নিশ্চয় মোর গুরুজন হানতে মোরে ক্ষমা করতাই। এহানর কা মি হাবির চরণে ভক্তি কাত করে বিদায় নেউরিয়া। সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়া, সর্বে ভদ্রাণি পশ্যন্তু মা কশ্চিৎ দুঃখং ভবেৎ। হাব্বে হারৌ অইয়া থাকা, হাব্বে নোয়ারা পানি নাকা, হাব্বে সৎ চিন্তা করাকা, এহান মাতিয়া হাবিরাংত বিদায় নেউরিগা। হরে কৃষ্ণ, নিতাই গৌর প্রেমানন্দে বল হরি বল।